މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 30 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވީ ދެ އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ހަތަރު އިއްޒަތްތެރި މެމްބަރުން. ދުވަހުގެ އެޖެންޑާ އިޢުލާނު ކުރުން 3.1، އެޖެންޑާ އިޢުލާނު ކުރުން 28/3/2025/ܐ. ޔައުމިއްޔާ ފާސްކުރުން 4.1، ޔައުމިއްޔާ ފާސްކުރުން، ޔައުމިއްޔާ ނަންބަރު 22/3/2025ން 24/3/2025އަށް ތިން ޖަލްސާގެ ޔައުމިއްޔާ. އެއީ 2025 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ 22 ވަނަ ޖަލްސާއިން ފެށިގެން 24 ވަނަ ޖަލްސާގެ ނިޔަލަށް ހުރި ޔައުމިއްޔާތައް. މި ޔައުމިއްޔާތައް މަޖިލީހުގެ ވެބްސައިޓުގައި ޝާއިޢުކުރުމަށް ފަހު، އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އިސްލާހެއް ހުށަހަޅުއްވާފަ ނުވާތީ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 240 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން މި ޔައުމިއްޔާތަކީ ރިޔާސަތުން ގަބޫލުކުރާ ޔައުމިއްޔާތަކެއް ކަމުގަ އިޢުލާނު ކުރަން. ރިޔާސަތުން އަންގާ އެންގުން 5.1، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީން ފޮނުވާފައިވާ ސުންގަޑި އިޢުލާނު ކުރުން. ގައުމީ ތަރައްގީއާ ތަރިކައިގެ ކޮމިޓީ، އެއްގަމު ދަތުރުފަތުރުގެ ބިލް، 1 މާރިޗް 2026. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން 6.1، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 މާއްދާގެ ފާފުގެ 1 ވަނަ ނަންބަރާއި، 93 ވަނަ މާއްދާގެ ހާގައިވާ ގޮތުގެ މަތީން، Labour Centre of the Organisation of Islamic Cooperationގަ ދިވެހިރާއްޖެއިން ބައިވެރިވެ، އެ ސެންޓަރުގެ ސްޓެޓިއުޓްގަ ދިވެހިރާއްޖެއިން ސޮއިކޮށް ތަސްދީޤު ކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯއްދެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފަ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފަ ސިޓީ މަޖިލީހަށް އިއްވަވާ ދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. އޯގަނައިޒޭޝަން އޮފް އިސްލާމިކް ކޯޕަރޭޝަން، އޯއައިސީގެ ސްޕެޝަލައިޒްޑް އިންސްޓިޓިއުޝަނެއް ގޮތުގަ ގާއިމްކޮށްފައިވާ Labour Centre of the Organisation of Islamic Cooperation، ލޭބަ ސެންޓަރގަ ދިވެހިރާއްޖެއިން ބައިވެރިވުމާ ގުޅޭގޮތުން، 10 ނޮވެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު ވަޒީރުންގެ މަޖިލީހުގެ ޖަލްސާގަ މަޝްވަރާ ކުރެއްވުމަށްފަހު، Labour Centre of the އޯއައިސީގަ ދިވެހިރާއްޖެއިން ބައިވެރިވާން ފެނިވަޑައިގަންނަވާ ކަމަށް ވަނީ ނިންމަވާފައެވެ. ލޭބަ ސެންޓަރަކީ ގާނޫނީ ގޮތުން ވަކި ޝަޚްޞެއް ކަމަށްވެފަ، އެއީ އޯއައިސީގެ ސްޕެޝަލައިޒްޑް އިންސްޓިޓިއުޝަނެއް ކަމަށްވާތީ، އެ ސެންޓަރުގަ ބައިވެރިވެވެނީ، އެ ސެންޓަރުގެ ގަވަރނިން ޑޮކިއުމަންޓް ކަމުގައިވާ Statute of the Labour Centre of the Organisation of Islamic Cooperationގަ ސޮއިކޮށް ތަސްދީޤުކޮށްގެން ކަމަށްވާތީ، މި މުއާހަދާއަކީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ފާފުގެ 1 ވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ ގޮތަށް، އެ މުއާހަދާއެއްގަ ދިވެހިރާއްޖެއިން ބައިވެރިވުމުގެ ސަބަބުން ދިވެހި ރައްޔިތުން އެއްވެސް އިލްތިޒާމެއް އުފުލާން ނުޖެހޭ ބާވަތުގެ މުއާހަދާއެއް ކަމުގަ ވީނަމަވެސް، ވެރިކަން ހިންގާ ފަރާތުން ބައިވެރިވާ ބައިނަލްއަގުވާމީ މުއާހަދާތަކުގެ މައްޗަށް އަމަލުކުރަން ވާނީ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާ، އެ މަޖިލީހުން ފާސްކުރެއްވުމަށްފަހު، އެ މަޖިލީހުން ނިންމަވާ ގޮތެއްގެ މަތީން ކަމަށް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 93 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވާތީ، Labour Centre of the Organisation of Islamic Cooperationގަ ދިވެހިރާއްޖެއިން ބައިވެރިވެ، އެ ސެންޓަރުގެ ސްޓެޓިއުޓްގަ ދިވެހިރާއްޖެއިން ސޮއިކޮށް، ތަސްދީޤު ކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯދެވުމަށްޓަކާ، މި މައްސަލަ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާ، މި މައްސަލައާ މެދު ރައްޔިތުންގެ މަޖިލީހުން ނިންމަވާ ގޮތެއް އަންގަވައިދެއްވުން އެދެމެވެ. Labour Centre of the Organisation of Islamic Cooperationގަ ދިވެހިރާއްޖެއިން ބައިވެރިވުމާ ގުޅޭގޮތުން Ministry of Higher Education, Labour and Skills Developmentުން ތައްޔާރުކުރައްވާފައިވާ މައުލޫމާތު ކަރުދާހުގެ ކޮޕީ މި ސިޓީއާއެކު އަރިސްކުރީމެވެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެވެ. 12 ޖުމާދުލް އާޚިރާ 1447، 2 ޑިސެމްބަރު 2025، ޚާދިމްކުމް މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ އަމީން އާއްމު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 124 ވަނަ މާއްދާގެ އަލިފުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީއަށް ފޮނުވުން. މަޖިލީހަށް ތައާރަފް ކުރަން ޖެހޭ ބިލް 7.1، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވުން. ގާނޫނު ނަންބަރު 32/2015، ޓެރަރިޒަމް ގާނޫނު، ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަން. 8.1، ހާޝިމައިޓް ކިންގްޑަމް އޮފް ޖޯޑަންއަށާ ސްޓޭޓް އޮފް ޕެލެސްޓައިންއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނަން ރެސިޑެންޓް ސަފީރުން ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފަ މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މުގައްރިރު މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއީ 24 ނޮވެމްބަރު 2025ގަ ބޭއްވި، 2025 ވަނަ އަހަރު ރައްޔިތުން މަޖިލީހުގެ ތިންވަނަ ދައުރުގެ 23 ވަނަ ޖަލްސާގައި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 މާއްދާ ދާލާ ގާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސާވިސް ގާނޫނުގެ 14 ވަނަ ނަންބަރުގައި ވާ ގޮތުގެ މަތީން، ހެންވޭރު މީނަރު ޑޮކްޓަރ ހާލާ ޙަމީދު ހާޝިމައިޓް ކިންގްޑަމް އޮފް ޖޯޑަންއަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށާ، ނޫނު ހޮޅުދޫ އިރަމާގެ ޑޮކްޓަރ އިބްރާހިމް ޒުހުރީ ސްޓޭޓް އޮފް ޕަލަސްތައިނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮމިނޭޝަން ސަފީރުކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި މައްސަލަ ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓެއް. އަޅުގަނޑު މައްސަލަ ދިރާސާކޮށް މަސައްކަތް ކުރިއަށް ދިޔަ ގޮތް ހިއްސާކޮށްލާނަން. އެމްބެސެޑަރ މީނަލް ޑޮކްޓަރ ހާލާ ހަމީދު ހާޝިމައިޓް ކިންގްޑަމް އޮފް ޖޯޑަންއަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށާ، ނޫނު ހޮޅުދޫ އިރަމާގެ ޑޮކްޓަރ އިބްރާހިމް ޒުހުރީ ސްޓޭޓް އޮފް ޕަލަސްޓައިނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށާ ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ މައްސަލަ ދިރާސާ ކުރުމަށް ކޮމިޓީއަށް ފޮނުވުމާއެކު މި މައްސަލަ ދިރާސާ ކުރުމަށް 25 ނޮވެމްބަރ 2025، 2025، 1 ޑިސެމްބަރގަ މާފު ކުރައްވާތި، ކޮމިޓީގަ ދެ ބައްދަލުވުން ވަނީ ބާއްވާފަ. އަދި އެ މައްސަލަ ކޮމިޓީއަށް ދިރާސާކޮށް ނިންމާ ސުންގަޑިއަކީ އަޅުގަނޑު ވަނީ އެ ކޮމިޓީގަ 3 ޑިސެމްބަރ 2025 ކަނޑައަޅާފަ. އަދި އަޅުގަނޑު މި މައްސަލާގަ އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރާ، ގާނޫނު ލާޒިމް ކުރާ އިޖުރާއަތު ފުރިހަމަ ކުރުމަށްޓަކާ މި ބޭފުޅުންގެ އެއްވެސް ކަހަލަ މައްސަލައެއް ނުވަތަ ޝަރުތު ހަމަވުމަށްޓަކާ އަޅުގަނޑުމެން ބަލަންޖެހޭ ގާނޫނީ މިންގަނޑު ބެލުމުގެ ގޮތުން އަޅުގަނޑު ވަނީ މައުލޫމާތު ހޯދާފަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒް، އިލެކްޝަން ކޮމިޝަން، މޯލްޑިވްސް ކަރެކްޝަން ސާވިސް އަދި ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުން ވެސް. މީގެ އިތުރުން 19 ނޮވެމްބަރ 2025ގަ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ ސިޓީއާއެކު ހިމަނާފައިވާ ހެންވޭރު މީނާޒް ޑޮކްޓަރ ހާލާ ހަމީދާއި ނޫނު ހޮޅުދޫ އިރަމާގޭ ޑޮކްޓަރ އިބްރާހިމް ޒުހުރީ ވަނަވަރުތައް ކޮމިޓީން ވަނީ ދިރާސާކޮށްފަ. އެއަށްފަހު އެފަރާތްތަކަކީ ދިވެހި ދައުލަތް ތަމްސީލް ކުރާ ސަފީރުކަމުގެ ވަޒީފާގެ ވާޖިބުތަކާ މަސްއޫލިއްޔަތުތައް އަދާކުރެވޭ ފެންވަރުގެ ތައުލީމީ ތަޖުރިބާ އަދި ގާބިލްކަން ހުރި ފަރާތްތަކަށް އަޅުގަނޑުމެން ކޮމިޓީން ވަނީ ދިރާސާ ކުރަން ފަހު ކަނޑައަޅާފަ. އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު 1 ޑިސެމްބަރ 2025 ކޮމިޓީން ބޭއްވި 38 ވަނަ ބައްދަލުވުމުގަ ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓުގައި ބައިވެރިވި މެމްބަރުން އިއްތިފާގުން ފާސްކުރެވުނީ ހެންވޭރު މީނާޒް ޑޮކްޓަރ ހާލާ ހަމީދަކީ ހާޝިމައިޓް އޮފް ކިންގްޑަމް އޮފް ޖޯޑަން ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް އައްޔަން ކުރުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، އަދި ނޫނު ހޮޅުދޫ އިރަމާގޭ ޑޮކްޓަރ އިބްރާހިމް ޒުހުރީއަކީ ސްޓޭޓް އޮފް ޕަލަސްޓައިނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް އައްޔަން ކުރުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، އެހެންކަމުން ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 222 ވަނަ މާއްދާގެ ރާގެ އެއްވަނަ ނަންބަރުގެ ދަށުން ހާޝިމައިޓް އޮފް ކިންގްޑަމް އޮފް ޖޯޑަން ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހެންވޭރު މީނާޒް ޑޮކްޓަރ ހާލާ ހަމީދު އައްޔަން ކުރުމަށާ، ސްޓޭޓް އޮފް ޕަލަސްޓައިނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ނޫނު ހޮޅުދޫ އިރަމާގެ ޑޮކްޓަރ އިބްރާހިމް ޒުހުރީ އައްޔަން ކުރުމަށް ރައްޔިތުން މަޖިލީހަށް ރުހުން ދޭން ކަމަށް ފެންނަ ކަމަށެވެ. ވީމާ، އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީއަށް ފާސްކޮށް ނިންމި ގޮތުގެ މައްޗަށް ރިއާޔަތް ކުރައްވާ، އެ މައްސަލަ ރައްޔިތުން މަޖިލީހުން ފެނިވަޑައި ގޮތުގެ މަތީން ނިންމަވައި ދެއްވުން އެދި، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 124 މާއްދާގެ ވާވާ ހަވާލުދީ، އެ މާއްދާގެ މީމު ދަށުން މި ރިޕޯޓް އަޅުގަނޑު މި މަޖިލިސަށް ހުށަހެޅީމު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 30 މިނެޓު. އެއީ މަޖިލީހުގަ ތަމްސީލުކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަށް އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތް ވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އެދިވަޑައިގެންފަ ނުވާތީ، މި ރިޕޯޓުގެ ބަހުސް ނިމުނީ ކަމުގަ އަޅުގަނޑު ކަނޑައަޅަން. 8.2، ޖަޕާނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅާ ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފަ މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހެޅުއްވާ ދެއްވާނީ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މުގައްރިރު މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި 26 ނޮވެމްބަރ 2025 ވަނަ އަހަރުގެ ރައްޔިތުން މަޖިލީހުގެ ތިންވަނަ ދައުރުގެ 25 ވަނަ ޖަލްސާގައި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާ ދާލާ ގާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސާވިސް ގާނޫނުގެ 14 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން ގާފް ހާފް ސީ އަލްފާޟިލް އަޙްމަދު މަހްލޫފް ޖަޕާނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ސަފީރު ކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި މައްސަލަ ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓެއް. އިއްޒަތްތެރި ރައީސް، މި މައްސަލަ ކޮމިޓީއަށް ދިއުމާއެއްކޮށް، އަޅުގަނޑުމެން ވަނީ މި މައްސަލާގަ ސުންގަޑިއާ އަދި މި މައްސަލައާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ގޮތްތަކެއް ނިންމާފަ. އަޅުގަނޑު އެކަމުގެ މައުލޫމާތު ދަންނަވާލާނަން. އަޅުގަނޑު މަސައްކަތް ކުރިއަށް ގެންދެވުގެ ކޮމިޓީގެ. ގާފް ހާފް ސީ އަލްފާޟިލް އަޙްމަދު މަހްލޫފް ޖަޕާނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ސަފީރު ކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ މައްސަލަ ދިރާސާ ކުރުމަށް ކޮމިޓީއަށް ފޮނުވުމާއެކު މި މައްސަލަ ދިރާސާ ކުރުމަށްޓަކާ 26 ނޮވެމްބަރ 2025، 1 ޑިސެމްބަރ 2025 ކޮމިޓީގެ ތިން ބައްދަލުވުން އަޅުގަނޑު ވަނީ ބާއްވާފަ. ހަމައެއާއެކު އަދި އެ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމާ ސުންގަޑިސް އަޅުގަނޑު ވަނީ ޖަލްސާ ކަނޑައަޅާފަ. އެއީ 4 ޑިސެމްބަރ 2025. އެއަށްފަހު، ގާފް ހާފް ސީ އަލްފާޟިލް އަޙްމަދު މަހްލޫފަކީ ދިވެހި ދައުލަތުގެ ތަމްސީލުކޮށް ސަފީރުކަމުގެ ވަޒީފާ ވާޖިބުތަކާ މަސްއޫލިއްޔަތު އަދާކުރެވޭ ފެންވަރުގެ ތައުލީމީ ތަޖުރިބާ ގާބިލް ހުރި ފަރާތެއްތޯ ބެލުމަށްޓަކައި އެފަރާތާ އިންޓަވިއު ކުރުމަށް ކޮމިޓީން ނިންމި. އެގޮތުން ބޭއްވި ކޮމިޓީގެ 37 ވަނަ ބައްދަލުވުމުގައި އެފަރާތް ކޮމިޓީއަށް ހާޒިރުކޮށް އިންޓަވިއުކޮށް އަދި ބޭރު ގައުމުތަކާ ބައިނަލްއަގްވާމީ ޖަމްޢިއްޔާތަކަށް ދިވެހި ދައުލަތް ތަމްސީލް ކުރުމާ ގުޅޭގޮތުންނާ ޑިޕްލޮމެޓިކް މިޝަންތަކުން ކުރުމަށް ކަނޑައަޅާފައިވާ ކަންތައްތައް ހާސިލުވާނެހެން އަދި މިޝަން ހިންގުމާ ގުޅޭގޮތުންނާ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތާ މަސްލަހަތު ކުރިއެރުމަށާ ބޭރު ގައުމުތަކުގެ ދިވެހިންނަށް ދިމާވާ ކަންތައްތަކުގެ އެހީތެރިވުމަށްޓަކާ ކުރެވެން ހުރި ކަންކަމާ ގުޅޭގޮތުން ކޮމިޓީން ވަނީ އެފަރާތްތަކާ ސުވާލުކޮށްފައި. އަދި ދިވެހިރާއްޖޭ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ، ގާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭ ފޮރިން ސާވިސް ގާނޫނު އަހުލުވެރިވެފައިވާ މިންވަރު ދެނެގަތުމަށްޓަކައި އަޅުގަނޑު ކޮމިޓީގެ މެމްބަރުން ވަނީ އެފަރާތާ ސުވާލުކޮށްފަ. މީގެ އިތުރުން ގއ. ހއ. އަލްފާޟިލް އަޙްމަދު މަހުލޫފަކީ ގާނޫނު ނަންބަރު 20/2021 ދިވެހިރާއްޖޭގެ ފޮރިން ސާވިސް ގާނޫނުގެ 15 ވަނަ މާއްދާގައި ބަޔާންކުރާ ސަފީރެއްގެ ގޮތުގައި އައްޔަންކުރާ މީހެއްގެ ފުރިހަމަ ކުރަންޖެހޭ ޝަރުތުތައް ފުރިހަމަވެފައިވާ ފަރާތެއްތޯ ބެލުމަށްޓަކައި ކޮމިޓީން ވަނީ އަންނަނިވި މުއައްސަސާތަކުން އެ ބޭފުޅާގެ މައުލޫމާތު ހޯދާފަ. އެ މުއައްސަސާތަކަކީ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީސް، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒް، އިލެކްޝަން ކޮމިޝަން، މޯލްޑިވްސް ކަރެކްޝަން ސާވިސަސް، ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން. މީގެ އިތުރުން 25 ނޮވެމްބަރު 2025 ގައި ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ ސިޓީއާއެކު ހިމަނުވާފައިވާ ގއ. ހއ. އަލްފާޟިލް އަޙްމަދު މަހުލޫފު ވަނަވަރު ކޮމިޓީން އަޅުގަނޑު ވަނީ ދިރާސާކޮށްފަ. އެއަށްފަހު އެ ފަރާތަކީ ދިވެހި ދައުލަތު ތަމްސީލުކޮށް ސަފީރުކަމުގެ ވަޒީފާ ވާޖިބުތަކާ މަސްއޫލިއްޔަތު އަދާކުރެވޭ ފެންވަރުގެ ތައުލީމީ ތަޖުރިބާ ގާބިލްކަން ހުރި ފަރާތަކަށް އަޅުގަނޑު ކޮމިޓީން ވަނީ ކަނޑައަޅާ ނިންމާފަ. މިހެން މިކަން އޮތުމާއެކު އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށް 1 ޑިސެމްބަރު 2025 ގައި ބޭއްވި ކޮމިޓީގެ 38 ވަނަ ބައްދަލުވުމުގައި ކޮމިޓީއަށް ހާޒިރުވެ ވަޑައިގެން ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އިއްތިފާގުން ފާސްކޮށްފައި ވަނީ ގއ. ހއ. އަލްފާޟިލް އަޙްމަދު މަހުލޫފަކީ ޖަޕާނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ސަފީރުކަމަށް އައްޔަން ކުރުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، އެހެންކަމުން ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 222 ވަނަ މާއްދާ ރ.ގެ 1 ވަނަ ނަންބަރު ދަށުން ޖަޕާނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ސަފީރުކަމަށް ގއ. ހއ. އަލްފާޟިލް އަޙްމަދު މަހުލޫފު އައްޔަން ކުރުމަށް ރައްޔިތުން މަޖިލީހުން ރުހުން ދިނުމަށް ފެންނަ ކަމަށެވެ. ވީމާ، އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ފާސްކޮށް ނިންމި ގޮތުގެ މައްޗަށް ރިޢާޔަތް ކުރައްވާ، އެ މައްސަލަ ރައްޔިތުން މަޖިލީހުން ފެނިވަޑައިގަންނަވާ ގޮތުގެ މަތިން ނިންމާ ދެއްވުން އެދި، ރައްޔިތުން މަޖިލީހުގެ 124 ވަނަ މާއްދާ ވ އާ ހަވާލުދީ، އެ މާއްދާގެ މީމު ދަށުން މި ރިޕޯޓް އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލިސަށް ހުށަހެޅީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 30 މިނެޓު. އެއީ މަޖިލީހުގަ ތަމްސީލުކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަށް އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޖަޕާނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅާ ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ މައްސަލަ ޚާރިޖީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓަށް އެއްޗެއް ދަންނަވާ، އަޅުގަނޑު ދަންނަވާލާނީ ގއ. ހއ. އަޙްމަދު މަހުލޫފަށް އަޅުގަނޑު ތާއީދު ނުކުރާ ވާހަކަ. ހއ. އަޙްމަދު މަހުލޫފަށް. އިއްޒަތްތެރި ރައީސް، ގައުމުތަކަށް ދިވެހިރާއްޖޭން ސަފީރުން ކަނޑައަޅުއްވަން ޖެހޭނެ، އެހެންނަމަވެސް ކަނޑައަޅުއްވަން ޖެހޭނީ ނަޒާހަތްތެރި ބޭފުޅުން. އެއިރެއްގަ ވެރިކަމުގެ އާރާ ބާރު އޮންނަ ފަރާތަކަށް ބޯވަދިލަމަހެންހެން ދުވާ ބޭފުޅުން ގެނެސް ގައުމު ތަމްސީލު ކުރަން ދުނިޔޭގެ ކުރިއަރާފަހުރި ގައުމުތަކުގެ މަލަމައްޗަށް މޫނުމައްޗަށް ރާއްޖެ ރެޕްރެޒެންޓް ކުރަން ބޭތިއްބުމަކީ އެއްގޮތަކަށް ސިކުނޑި ގަބޫލު ކުރާ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދު ސިޔާސީ ޕާޓީ އެބޭފުޅާ ބަދަލު ކުރެއްވީމާ، އެބޭފުޅާޔަށް އަގުބޮޑު މާވަހަރެއްގެ ގޮތުގަ ޖަޕާނުގެ ސަފީރުކަން ދެއްވާފަ، އަބުރުވެރިކަމާ ޝަރަފްވެރިކަމާއެކު އިނާޔަތާ ހިމާޔަތާ ރައްކާތެރިކަން ދެއްވާފަ، އަނބިދަރިންނާ އާއިލާ ދުނިޔޭގެ ކުރިއަރާފަހުރި ގައުމުތަކުގަ ދިރިއުޅެން އެއްވެސް މަސައްކަތެއް ނުކޮށް ދޫކޮށްލުން އެއީކީ ގައުމަށް ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ގޮތެއް ނޫން އިއްޒަތްތެރި ރައީސް. ކިޔަވައިގެން މި މުޖްތަމަޢު ތެރެއަށް މި ނިކުންނަ އާ ކުދިންނަށް ވަޒީފާތައް ދިނުން އެއީ މިއަދު ކޮންމެހެން ވެސް ކުރަން ޖެހިއްޖެ ކަމެއް. ރާއްޖޭގެ ސިޔާސީ މަސްރަޙުގަ މި ޒަމާނުއްސުރެ މިތިބަ އެއް ޕާޓީން އަނެއް ޕާޓީން އޮއެވަރެއްހެން މިހެން ދެމެމުންދާ މުސްކުޅި ބޭފުޅުންނަށް، ސިޔާސީ ގޮތުން މުސްކުޅި ބޭފުޅުންނަށް، ސިޔާސީ މުސްކުޅި ބޭފުޅުން އެއް ޕާޓީން އަނެއް ޕާޓީއަށް ދެވުމުގެ ސަގާފަތް އެބަޖެހޭ ނިންމަން އިއްޒަތްތެރި ރައީސް. ރާއްޖޭގެ ސިޔާސީ މަސްރަޙު ތަޣައްޔަރުކޮށް، ރާއްޖޭގެ ޑިމޮކްރަސީގެ ރީތި ސިފަ ގެއްލި، މިއަދު ވެގެން މިދަނީ މިކަހަލަ މަދު ބޭފުޅުންގެ ސަބަބުން. އެހެންވީމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ، ޖަޕާނުން ދިވެހިރާއްޖެ ކަނޑައަޅާ ސަފީރު ކަމަށް އަޙްމަދު މަހުލޫފް އައްޔަން ކުރަން ނުފެންނަ ކަމަށާ، އަދި އެބޭފުޅާއަށް އަޅުގަނޑުގެ ވޯޓް ނުދޭނެ ކަމަށް އަޅުގަނޑު ދަންނަވާލަން. ލިބި ފުރުސަތަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު މި ފުރުސަތު ވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ޚާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީގެ ފަރާތުން ދެންމެ މި ކުޑައިރުކޮޅެއް ކުރިން މި ހުށަހެޅުއްވި ޖަޕާނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ސަފީރު ކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. އެ ރިޕޯޓުގަ މި ނަންފުޅެއް މިއޮތީ ކޮމިޓީގެ މަރުހަލާގަ ވަރަށް އެބޭފުޅުން މި ސަފީރު ކަމަށް ފޮނުވާފައިވާ ބޭފުޅާ ކޮމިޓީއަށް ހާޒިރުކޮށް، އިންޓަވިއުކޮށް، މި އެކަމާ ފުރިހަމަކުރަން ޖެހޭ އެ މަރުހަލާތައް ފުރިހަމަކޮށް ނިންމާފަ. ކޮމިޓީ ރިޕޯޓަށް މި ކޮމިޓީގެ މުގައްރިރު ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވީ، މި ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައި ނަންފުޅަކީ އަޙްމަދު މަހުލޫފް. މި މަހުލޫފަކީ މި މަގާމަށް ވަރަށް އެކަށީގެންވާ ބޭފުޅެއް ކަމުގަ ކޮމިޓީއަށް ފެނިވަޑައިގަންނަވާ ކަމަށް. އިއްޒަތްތެރި ރައީސް، މި ޚާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީއަކީ މި އެކަމުގެ ވަރަށް ގިނަ ތަޖުރިބާ މީގެ ކުރީގަ ވެސް އެ ކޮމިޓީގެ މަސައްކަތްކޮށްފަ ލިބިފަ ތިބި ބޭފުޅުންކޮޅެއް. އެ ބޭފުޅުންގެ ދިރާސާތައް ކުރައްވަނީ ވަރަށް ރަނގަޅަށް، މި ވަރަށް ގިނަ، ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކަންކަން ބެލުމަށްފަހު. މި ޖަޕާނަކީ ދިވެހިރާއްޖެއާ ދޭތެރޭގަ ޒަމާނުއްސުރެ ވަރަށް ގާތް ގުޅުމެއް އޮންނަ ގައުމެއް. އަޅުމެންނަށް ވަރަށް ގިނަ އެހީތައް އެކި ގޮތްގޮތުން ދިވެހިރާއްޖެއަށް ވަމުންދާ ގައުމެއް. އެހެންވީމަ ޖަޕާނަށް މި ދިވެހިރާއްޖެއިން ސަފީރަކު އައްޔަން ކުރާއިރުގަ އެ ސަފީރަކީ ދެ ގައުމުގެ ދޭތެރޭގަ އޮތް ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާ ވަރަށް ރަނގަޅު މަސައްކަތްޕުޅުތަކެއް ކުރެވޭ އެކަމުގެ ގާބިލް ބޭފުޅަކަށް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެއްވެސް ޝައްކެއް ނެތް، މިހާރު ސަރުކާރުން ޖަޕާނަށް މި ސަފީރެއް ގޮތުގަ މި މަޖިލީހަށް ފޮނުވާފަވާ ނަންފުޅަކީ އެކަމަށް ރާއްޖެއިން ނެގޭނެ އެންމެ އެކަށީގެންވާ އެންމެ ރަނގަޅު ބޭފުޅާ. އެއީ މީގެ ކުރިން ދިވެހިރާއްޖޭގެ މިދިޔަ ސަރުކާރުގަ ވެސް ވަރަށް މަތީ މަގާމެއް، ވަރަށް ރަނގަޅަށް. ހަގީގަތުގަ އެމްޑީޕީ ވެރިކަމުގަ ރާއްޖެއަށް ޚިދުމަތްކުރުމުގަ ވަޒީރަކު މަގާމެއް އެންމެ ރަނގަޅަށް އަދާކުރި ބޭފުޅަކީ އަޙްމަދު މަހުލޫފް. އަޅުމެންގެ މި ސަރުކާރަކީ މި މަގާމްތަކަށް ބޭފުޅުން އައްޔަން ކުރާއިރުގަ ކުލަޔަކަށް، ނަސަބަކަށް، ހަސަބަކަށް ބަލާ ސަރުކާރެއް ނޫން. ގައުމަށް ޚިދުމަތްކުރުމުގަ އެ ބޭފުޅާޔަށް އެކަމުގެ ޤާބިލްކަމާ، ހުނަރާ، ތަޖުރިބާ ހުރި މިންވަރަކަށް މި ސަރުކާރުން ބަލާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ހަގީގަތުގަ މި ނަންފުޅު މީ މިކަމަށް އެންމެ އެކަށީގެންވާ ބޭފުޅާއެއް. އަޙްމަދު މަހުލޫފަކީ ޒުވާން ބޭފުޅެއް، މިކަން ކުރެވޭވަރުގެ ތައުލީމާ ތަޖުރިބާ ހުރި ބޭފުޅެއް، މިކަމުގެ ހުނަރު ހުރި ބޭފުޅެއް، މިކަމުގެ ހުނަރު ދައްކާ ހުރި ބޭފުޅެއް. އެހެންވީމަ ހަގީގަތުގަ މިއާ ދޭތެރޭ ކިޔާނެ މާގިނަ ވާހަކައެއް ނެތް އަޅުގަނޑުމެންނެއް. މިއޮތީ ހަމަ ރަނުން ރަނަށް މިކަން ކޮށްފަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޙްމަދު މަހުލޫފުގެ ޖަޕާނުގެ ސަފީރުކަމުގެ ޒަޢާމަތުގަ ދިވެހިރާއްޖެއާ ޖަޕާނާ ދޭތެރޭގަ މިއޮތް ގުޅުން އިތުރަށް މިއަށްވުރެ މާ ވަރުގަދަ ގުޅުމަކަށް ބަދަލުކޮށްލާނެ ކަމާ ދޭތެރޭ އެއްވެސް ޝައްކެއް ނެތް. ޚާއްޞަކޮށް ކުޅިވަރުގެ ދާއިރާއިން ވެސް، އިޤްތިޞާދީ ދާއިރާއިން ވެސް، ދެން އަދި އެނޫން ވެސް ދާއިރާތަކުން، ތައުލީމީ ދާއިރާ، މި ހުރިހާ ދާއިރާތަކުން އެ ގުޅުން މިހާރު އޮތްވަރަށްވުރެ މާ މަތީ ހަރުފަތަކަށް ގެންދާނެ ކަމުގެ ޔަގީންކަމާ އުއްމީދާއެކު ފުރިހަމައިން އަޅުމެން މި ނަންފުޅަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން ވަކިލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ރިޕޯޓުގެ ބަހުސް އަޅުގަނޑު މި ނިންމާލަނީ އިތުރު ބޭފުޅަކު އެދިވަޑައިގެންފަ ނެތީމަ. މިއަދުގެ ވޯޓު ގަޑީގަ މި ރިޕޯޓަށް ވޯޓެއް އޮންނާނެ ވާހަކަ ދަންނަވަން. މިހާރު އަޅުގަނޑު މިދަނީ 8.3އަށް ގާނޫނު ނަންބަރު 2/909 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު އިޤްތިޞާދީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހެޅުއްވާ ދެއްވާނީ އިޤްތިޞާދީ ކޮމިޓީގެ ނާއިބު މުޤައްރިރު ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދު ޢަބްދުﷲ ޙިލްމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި އިސްލާހު ދިރާސާކުރުމުގެ ތެރޭގަ ކޮމިޓީން ވަނީ ފަސް ފަރާތެއްގެ މަޝްވަރާ ނޫނީ ޚިޔާލު ހޯދަން ލިޔުމުން ހުށަހަޅާފަ. އޭގެ ތެރޭގަ މި ހިމެނެނީ މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން، މިނިސްޓްރީ އޮފް ޓޫރިޒަމް، އޮޑިޓަރ ޖެނެރަލް އޮފީސް، މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީ. މި ފަރާތްތަކަށް ފޮނުވި ލިޔުންތަކުގެ ތެރެއިން ހަމައެކަނި ޚިޔާލު ހުށަހަޅުއްވާފަ ވަނީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީ. އެހެންކަމުން އެފަރާތުން ހުށަހެޅުއްވާފައިވާ ޚިޔާލުތަކާ މަޝްވަރާ އެކީގަ އަޅުމެން ކޮމިޓީގަ މަޝްވަރާ ކުރުމަށްފަހު އަޅުމެން ވަނީ މި ގެންނަންޖެހޭ ބަދަލުތައް މީގެ ތެރެއަށް ލުމަށްފަހު ކޮމިޓީން ފާސްކޮށްފަ. ކޮމިޓީގެ މި ބައްދަލުވުންތަކުގަ ޖުމްލަ ތިން ބައްދަލުވުމުގަ މި މަޝްވަރާ ކުރެވިފަވޭ. އެގޮތުން ޖުމްލަ 1 ގަޑިއިރާ 13 މިނިޓް މި މަސައްކަތުގަ އަޅުމެން ހޭދަކޮށްފަވޭ. އެހެންކަމުން މި ރިޕޯޓް އިއްޒަތްތެރި މަޖިލީހަށް ފްލޯއަށް އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް އެއްވެސް އިސްލާހެއް ލިބިފައެއް ނުވޭ. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ކޮމިޓީ ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް ދެންމެގަ އެ ކޮމިޓީ ފަރާތުން މި މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވި. އިއްޒަތްތެރި ރައީސް، ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް މި އިސްލާހުތައް މި އަންނަނީ ހަގީގަތުގަ ވަރަށް މުހިއްމު އިސްލާހުތަކެއް. ޓޫރިޒަމަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ މައިބަދަ، މައި ލޭނާރު. ރާއްޖޭގެ މުޅި އިޤްތިޞާދުގެ ގާތްގަނޑަކަށް 90% މަތިން އާމްދަނީ މި ލިބެނީ ޓޫރިޒަމްގެ ދާއިރާއިން. އެހެންވީމަ ހަގީގަތުގަ ޓޫރިޒަމްގެ މި ގާނޫނަކީ ދިވެހިރާއްޖޭގަ ހަމަ ކޮންމެ ސަރުކާރެއް އޮތަސް، އޭރެއްގަ އެ ޓޫރިޒަމަށް ގައުމުގެ އިޤްތިޞާދަށް އަންނަ ބައެއް ބަދަލުތަކުން، ޓޫރިޒަމަށް ގެންނަ ޖެހޭ، ޓޫރިޒަމްގެ ދާއިރާއިން އަންނަން ޖެހޭ މުހިއްމު ބަދަލުތައް އެ ކަމާ ގުޅުން ހުރި ފަރާތްތަކާ، އެ ދާއިރާގަ މަސައްކަތްކުރާ ރިސޯޓް އޯނަރުންނާ އަދި އެކި އެކި ފަރާތްތަކުން ބޭނުންވާ ގޮތަށް މިކަން ބަދަލު އިސްލާހު ގެނައުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލައިފި ކަމަށް ވަންޏާ، އެ ގައުމުތަކުގެ ވެސް ކޮންމެ ގައުމެއްގަ ވެސް އާމްދަނީ މިގޮތަށް މަތި ލިބޭ ބައެއް ދާއިރާތައް ހުރޭ. މިސާލަކަށް ސައުދީ އަރަބިއްޔާ ބަލައިފި ކަމަށް ވަންޏާ، ތެލާ ބެހޭ ގާނޫނަށް ވަރަށް ގިނަ އިސްލާހު ގެންނާނެ ސައުދީ. އެއީ އޭރެއްގަ ދުނިޔޭގެ ތެލުގެ ބާޒާރަށް އަންނަ ބައެއް ބަދަލުތަކާ ގުޅިގެން، އެކަންކަން ފާހަގަކުރެވޭނީ ސައުދީ އަރަބިއްޔާގެ ރައްޔިތުން މަޖިލިސް ބަލާ ބަޔަކަށް. ނުބަލާ ކަމަށް ވަންޏާ އެކަންކަން ފާހަގައެއް ނުކުރެވޭނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ ގައުމެއްގެ ވެސް އޭރެއްގެ އެ ގައުމެއްގެ ރައްޔިތުން މަޖިލީހުގައި ހިނގާ ކަންކަން ދިރާސާކޮށް ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ގައުމެއްގެ ރައްޔިތުން މަޖިލީހަށް ލިބޭ އިނާޔަތާ ރައްކާތެރިކަމާ، ރައްޔިތުން މަޖިލީހު މެމްބަރުންނަށް ހުންނަ ކަންކަމާ، ނުހުންނަ ކަންކަމާ، މިކަންކަން ދިރާސާކޮށް މިތާގަ ބެލީމަ އަޅުމެންނަށް ވަރަށް ފަސޭހަވާނެ މިކަންކަމާ ވާހަކަ ދައްކާލަން. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ދަނީ އަޅުގަނޑުމެންގެ ރައްޔިތު މަޖިލީހުގެ މި ދައުރު މިދިޔަ މަހުގެ 30އަށް ހަމަކޮށްފަ އިތުރު ދުވަސްތަކެއް ގުނަމުން މިދަނީ. މި 20 ވަނަ ރައްޔިތު މަޖިލީހުގެ މަސައްކަތުގެ ރޭޓު ހުރި މިންވަރު ފެނިގެން މިދަނީ. އަޅުގަނޑުމެން މިހާ ހިސާބަށް މި 20 ވަނަ ރައްޔިތު މަޖިލީސް 2024 ވަނަ އަހަރު، 24 ވަނަ އަހަރު ދެއްތޯ ރައީސް ހުވާ ކުރެއްވީ. އެ ހުވާ ކުރުމާ ހިސާބުން މި ހިސާބަށް އައި ހުރިހާ ޗުއްޓީއެއްގަ އަޅުގަނޑުމެން ހުންނާނީ ޗުއްޓީގެ ވަރަށް ބޮޑު ބައެއް މަސައްކަތް ކޮށްފަ. އެހެންވީމަ ރައްޔިތު މަޖިލީހުގެ 20 ވަނަ ރައްޔިތު މަޖިލީހުގަ މިތިބަ މެމްބަރުންނަކީ ހަގީގަތުގަ މަސައްކަތުގެ ރޫހު ހުރެގެން މި މަޖިލީހަށް ވަދެފަ ތިބި މެމްބަރުންތަކެއް. ކުރާ ހިތުން މަސައްކަތް ކުރާ މެމްބަރުންތަކެއް. ނަގާ ވޯޓު މިހާރުވެސް ޗުއްޓީ ތެރޭގަވެސް 60ން 70އަށް އަރައިގެން މިދަނީ ހަގީގަތުގަ މެމްބަރުން މިކަމަށް ސަމާލުކަން ދޭ މިންވަރު ބޮޑީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މި ރައީސް ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެން މަސައްކަތުގެ ފަހު ދުވަސް ކަންނޭނގެ. އެހެންވެ މި ކޮންމެ ރިޕޯޓަކަށް ވާހަކަ ދައްކަން މި ތެދުވަނީ އަޅުގަނޑުވެސް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކުރިއަށް އޮތް ޗުއްޓީ ދުވަސްތަކުގަވެސް ޚާއްޞަ މަސައްކަތެއް މި މަޖިލީހަށް ޖެހިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ތިބޭނީ ތައްޔާރަށް އިއްޒަތްތެރި ރައީސް. އެކަމަށް ހަމަ ސަރުކާރުން، ސަރުކާރު ހިންގުމުގެ ދާއިރާގަ ސަރުކާރަށް ދަތިވާނެ އެއްވެސް ކަމެއް ރައްޔިތު މަޖިލީސް ތެރެއިން އިރާދަކުރެއްވިޔާ ވިޔަކަ ނުދޭނަން. އެހެންވީމަ މި ޓޫރިޒަމް ގާނޫނަށް ގެނެވިފަ މިހިރަ އިސްލާހުތަކަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަމުން ވާހަކަކޮޅު ކުރުކޮށްލާނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް މި ހުށަހެޅިފައިވާ މައިގަނޑު އިސްލާހުން މި ހާސިލް ކުރެވެނީ ޖުމްލަ މައިގަނޑު ގޮތެއްގަ ދެ ކަމެއް. އެއްކަމަކީ، ޓޫރިސްޓު ރިސޯޓް ހެދުމަށް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް ކުއްޔަށް ދޫކުރެވޭ ގޮތަށް ގާނޫނަށް ބަދަލެއް މި ގެނެވެނީ. މި ގެނެވޭ ބަދަލުގަ މި ވާގޮތަކީ 45%ގެ ހިއްސާ އޮންނަ ސަރުކާރުގެ ކުންފުނިތަކަށް، އެ ކުންފުންޏެއްގެ ހިއްސާ 45%އަށް އޮންނަ ކަމުގަ ވާނަމަ، އެ ކުންފުންޏަކީ ސަރުކާރުން ރިސޯޓް ތަރައްގީ ކުރުމަށް ދޫކުރެވޭ ކުންފުންޏެއްގެ ގޮތުގަ މި ގާނޫނު ބަދަލު މި ކުރެވެނީ. އަޅުގަނޑުގެ ނަޒަރުގަ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން މީގެ ކުރީގަ ވެސް ޓޫރިޒަމް އިންޑަސްޓްރީގަ ވިޔަފާރި ކުރުމަށްޓަކާ އެތައް މަސައްކަތްތަކެއް ވަނީ ކޮށްފަ. އެހެން ނަމަވެސް، ޕްރައިވެޓް ސެކްޓާގެ އެހެން ކުންފުނިތައް މި ދާއިރާގަ ޓޫރިޒަމް ތަރައްގީކޮށް، މި ވިޔަފާރި ކުރުމުގަ ހޯދާފައިވާ ކާމިޔާބީ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ހޯދިފާ ނުވާކަން އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. އެހެން ނަމަވެސް، އެކަން ކުރެވިފާ ނުވާ ސަބަބު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެންގެ ގައުމުގެ ޕްރައިމަރީ އިންޑަސްޓްރީއަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތް. ޕްރައިމަރީ އިންޑަސްޓްރީގެ މުޅި ކޮންޓްރޯލް މިއޮތީ އިންޑަސްޓްރީއަށް ޓަކާ ނުވަތަ ހަމައެކަނި ޕްރައިވެޓް ސެކްޓާއަށް ދޫކޮށްލައިފަ. ދުނިޔޭގެ ގިނަ ގައުމުތަކުގެ ޕްރައިމަރީ އިންޑަސްޓްރީގެ ބާރު ސަރުކާރުގެ ތެރޭގަ ބޭއްވުމަކީ އާންމުގޮތެއްގަ ކޮށް އުޅޭ ކަމެއް. އަދި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ރަނގަޅު ރިސޯޓްތަކެއް ތަރައްގީ ކުރެވޭ ކަމުގަ ވާނަމަ، އޭގެ ފައިދާ ގައުމަށް ބޮޑުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އެ ކުންފުނިތަކުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް ވެސް އޭގެން އިންޑައިރެކްޓް ބެނެފިޓްތަކެއް ޕްރައިވެޓް ކުންފުންޏެއްގަ މަސައްކަތް ކުރުމަށްވުރެ ބޮޑަށް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންމަ ޖުމްލަ ގޮތެއްގަ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް ރިސޯޓް ހެދޭނެ ގޮތް މަގުފަހި ކުރުމަކީ އެއީ ރަނގަޅު ކަމެއް. އެހެން ނަމަވެސް، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް ރިސޯޓް ހެދުމުގެ މަގު ފަހި ކުރާއިރު، ދެން އެ ދޭތެރޭގަ ހިނގާ ޑީލު ދިވެހި ރައްޔިތުންނަށް ސާފުވާން ޖެހޭނެ. އެއީ ކަރަޕްޝަނާ ފަސާދަޔަށް މަގު ފަހި ނުވާނެ ގޮތަކަށް ޓްރާންސްޕޭރެންޓްކޮށް އެކަން ކުރެވޭ ކަމުގަ ވާނަމަ، މިއާ ދޭތެރޭގަ ރައްޔިތުން ކުރާ އިތުބާރު އެއަށްވުރެ ބޮޑުވެގެން ދާނެ. އަދި އޭގެ އިތުރުން މި ގާނޫނަށް ދެން ގެނެވޭ އަނެއް އިސްލާހަކީ ޓޫރިޒަމް ޓްރޭނިން ރިސޯޓް. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަށް 52 އަހަރު ފުރިގެން ދާއިރު، 52 އަހަރަށްވުރެން އިތުރުވެގެން ދާއިރުގަ ހަގީގަތުގަ ދިވެހިރާއްޖެއަށް ޓޫރިޒަމް ޓްރޭނިން ރިސޯޓު ވަރަށް ބޮޑަށް ބޭނުން. އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދާ ކަމަކީ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިނގޭ ޓޫރިޒަމް ދާއިރާގަ ވަޒީފާ އަދާ ކުރުމަކީ ކޮންމެހެން ރޮކެޓް ސައިންސް ނޫންކަން. އެހެން ނަމަވެސް، ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަކީ ހަމަ ވަރަށް ރަނގަޅު ތަމްރީނުތަކެއް ލިބިގެން، އެ ދާއިރާއެއްގެ ހާއްސަ ހުނަރާ ތަމްރީނާ އެ ކެޕޭސިޓީ ލިބިގެން މަސައްކަތް ކުރެވޭ ބައެއް. އަދި ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތް ކުރާ މީހުންގެ ނިސްބަތް، ހާއްސަކޮށް ދިވެހިންގެ ނިސްބަތް އިތުރުކުރުމަށްޓަކާ، މި ޓްރޭނިން ރިސޯޓުގެ ހިދުމަތް ފޯރުކޮށްދެވޭ ކުންފުނިތައް ނުވަތަ ދެވޭ ފުރުސަތުތަކުގެ ބޭނުން އެ ކުންފުނިތަކުން ހިފުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިއަދު އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިއޮތް މައްސަލަޔަކީ، މިއަދު ގާތްގަނޑަކަށް ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތްކުރާ ދިވެހިންގެ ނިސްބަތް 40%އަށްވުރެ ދަށްވެގެން ދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ސަބަބުތަކެއް އޭގަ އެބަހުރި، އޭގަ ދިވެހިން މި ވަޒީފާއަށް ނުލިބުމާ، އަދި ދިވެހިން ތަމްރީނު ކުރެވޭ މިންވަރު ދަށްވުމަކީ އެއީ މީގަ އޮތް އެންމެ ބޮޑު އެއް މައްސަލަ. އާބާދީގެ މައްސަލަޔަކީ މައްސަލައެއް، ވަޒީފާ އަދާކުރާ ދިވެހިން ނެތްކަމުގަ ވާނަމަ، ކުންފުނިތަކަށް ކޮންމެހެން ވެސް މަޖުބޫރުވެގެން ދާނެ އެ ވަޒީފާތައް ފިލްކުރުމަށްޓަކާ ރާއްޖޭން ބޭރު މީހުން ގެނައުން. އެހެން ނަމަވެސް، ރާއްޖޭން ބޭރުން ގެނެވޭ މީހުންނަކީ ވެސް ދިވެހިރާއްޖޭގެ ސަގާފަތާ މި އާދަކާދަ، ވަގުތު އިތުރުކޮށްދިނުން އެދެން. އިތުރު މެމްބަރަކު. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ވީހާސް ގިނަ ދިވެހިންނަށް މި ޓްރޭނިން ރިސޯޓްތަކުގަ ތަމްރީނު ދިނުމުގެ ފުރުސަތު ހާއްސަ ކުރެވިގެން، އެއީ ހާއްސަ އުސޫލެއްގެ ގޮތުގަ އެ ދޭ ރިސޯޓްތައް ކުއްޔަށް ދޫކުރާއިރުގަ އެކަން އެގޮތަށް ފާހަގަ ކުރުމަކީ މުހިއްމު ކަމެކޭ. އަދި ހަމަ އެހެންމެ އަންހެން ބޭފުޅުން ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ދާއިރާއަށް އިތުރުކުރުމަށްޓަކާ ހާއްސަ ސަމާލުކަމެއް ދޭން ޖެހޭ. އަދި ޓޫރިސްޓު ރިސޯޓްތަކާ މީހުން ދިރިއުޅޭ ރަށްރަށާ އިންޓަގްރޭޓް ވާނެ ގޮތަކަށް ދަތުރުފަތުރުގެ ނިޒާމެއް ގާއިމުވެގެން ދިޔުމަކީ، ޓޫރިޒަމް ދާއިރާގަ އަންހެން ބޭފުޅުން އަދި ގިނަ ދިވެހި ރައްޔިތުން އެ ދާއިރާގެ ވަޒީފާތައް އިޚްތިޔާރު ކުރަން ދިމާވާނެ ރަނގަޅު ސަބަބެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ވީހާސް ގިނަ ދިވެހިން ޓޫރިސްޓު ރިސޯޓްތަކުގަ އިތުރު ކުރުމަކީ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ނުކުރެވޭ ވަރަށްވުރެ ރަނގަޅު ފައިދާ ލިބިގެން ދާނެ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މިހާރުވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ، ޓޫރިޒަމުން ލިބޭ ވަރަށް ބޮޑު އާމްދަނީއެއް މުސާރައިގެ ގޮތުގަ ބޭރަށް، ރާއްޖޭން ބޭރަށް ބޭރުކުރެވޭ މަންޒަރު. އެއީ ކަން އޮތް ގޮތުގެ ހަގީގަތް. އެހެންވީމަ އެ ލާރި ނުވަތަ އެ ޑޮލަރު ދިވެހިރާއްޖޭގަ ހިފެހެއްޓޭނީ ވީހާސް ގިނަ ވަޒީފާ ޓޫރިޒަމް ދާއިރާއިން ދިވެހިންނަށް ދެވިގެން. އެކަން ކުރުމަށްޓަކާ ޓޫރިޒަމް ދާއިރާގެ ރިސޯޓްތަކަކީ، ޓޫރިސްޓު ރިސޯޓްތަކަކީ ދިވެހިންނަށް ފަހި ހައްގުތައް ރައްކާތެރި ކުރެވިފައިވާ ރިސޯޓްތަކަކަށް ހެދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން އަޅުގަނޑު މި މަޖިލީހަށް ގަރާރެއްވެސް ހުށަހެޅިން ޓޫރިޒަމް ދާއިރާގެ ޓޫރިސްޓު ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް ތުނބުޅި ބާލަން މަޖުބޫރު ކުރެވޭ ގޮތަށް އޮތް އޮތުން ނިންމުމަށް. އަދި އަޅުގަނޑުމެން ކޮމިޓީން ވެސް އެކަން ފާސްކޮށްފަ ވާނެ. ވީހާސް އަވަހަކަށް މި ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާއިން މިއަށް ހައްލެއް ގެނެސް، ޓޫރިސްޓު ރިސޯޓްތަކަކީ ދިވެހިންނަށް ފަހި، ދިވެހިންނަށް ފާގަތި، ދިވެހިންނަށް އޭގެ އެންމެ މަތީ މަގާމްތަކުގެ ވަޒީފާތައް ލިބޭ ރިސޯޓްތަކަކަށް ހެދުމަށްޓަކާ ދިވެހިން ބޭނުންވާ ގޮތަށް މިކަހަލަ ކުދިކުދި ބަދަލުތައް ގެނެސް އެ ރަނގަޅު ކުރުމަށްޓަކާ. އެހެންނަމަވެސް އަދިވެސް އެކަން ހަމަޖެހިފަ ނެތުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. އަދި ހަމަ އެހެންމެ މި މައިގަނޑު ދެ އިސްލާހު، މި ގެނެވޭ ދެ އިސްލާހަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން، ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް މި ގެނެވުނު އިސްލާހުތަކަކީ ހަގީގަތުގައިވެސް ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު އިސްލާހުތަކެއް އިއްޒަތްތެރި ރައީސް. މިފަދަ މުހިއްމު އިސްލާހުތައް ގާނޫނުތަކަށް ގެނެސް، ދެފަރާތަށް ވެސް ޓޫރިޒަމްގަ އިންވެސްޓް ކުރައްވާ ގުޅޭ އިންވެސްޓަރުންނަށާ އަދި އެތަނުގަ ވަޒީފާ އަދާ ކުރާ މުވައްޒަފުންނަށާ މި ކަންތައްތައް ރަނގަޅުވެގެން ދިޔުން އެއީ އަބަދުވެސް ބޭނުންތެރި ކަމެއް. އިއްޒަތްތެރި ރައީސް، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ތެރެއަށް 45% ހިއްސާވާ ކުންފުނިތަކަށް ޓޫރިސްޓު ރިސޯޓު ހިންގޭނެ ގޮތް ވުން އެއީ ދައުލަތަށް ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދައުލަތުގަ އެފަދަ ކެޕޭސިޓީ ހުރި ކުންފުނިތަކުން ޓޫރިސްޓު ރިސޯޓްތައް ހިންގާގެން ދައުލަތަށް ޑޮލަރު ހޯދުން އެއީ މުހިއްމު ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަދި ޓްރޭނިން ސެންޓަރުތައް ރާއްޖޭގަ ގިނައިން ޓޫރިޒަމްގެ ޓްރޭނިން ސެންޓަރުތައް ހިންގާ، އެ ސެންޓަރުތަކުން އުފެއްދުންތެރި ޓޫރިޒަމާ ގުޅުންހުރި ޓޫރިޒަމަށް އެވެއާ ގިނަ ޒުވާނުންތަކެއް އުފައްދުން އެއީ ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވަނީ. އަދި ރާއްޖޭން ބޭރުން ބިދޭސީން ގެނެސް ރިސޯޓްތަކުގަ ދެންމެ ބައެއް އިއްޒަތްތެރި މެމްބަރުން އެ ވިދާޅުވި ފަދައިން އެ 45% ނޫނީ 50%އަށް ވުރެ ދަށްވާ ވުން އޭތި މަތިވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންނަމަވެސް ކިތަންމެ ރަނގަޅު އިސްލާހުތަކެއް ގެނެސް ޓޫރިޒަމްގެ މަސައްކަތް ކުރާ ޒުވާނުން ވެސް ވަރަށް ބޮޑަށް އެބަ ޖެހޭ އަޅުގަނޑުމެން ވިސްނަން. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރާ ރަނގަޅު ޒުވާނުން ނޫފެދުމުގެ ސަބަބުން އެއްދުވަހުން އަނެއްދުވަހަށް ތަޖުރިބާ ހުރި ޒުވާނުންތައް މިދަނީ މަދުވަމުން. ޒުވާނުންތައް ކޮފީތަކާ ރެސްޓޯރެންޓްތަކުގަ ދުވާލުދާ ހަތަރު ދަމުވާ ދަންވަރު ކޮފީތަކުގަ އުޅުން ހުއްޓާލާފަ އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމާ ބެހޭ އެކި އެކި ޓްރޭނިން ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެ އެކަންތައްތަކުގެ ތެރޭ ނިކުމެ މަސައްކަތުގެ މައިދާނުގަ ގައުމު މުއްސަނދި ކުރަން، އާއިލާ މުއްސަނދި ކުރަން، ރަށް މުއްސަނދި ކުރަން އެބަޖެހޭ. މަސައްކަތްތެރި ހުނަރުވެރި ހީވާގި ބަޔަކަށްވާ. އަބަދު 24 ގަޑިއިރު ތެރެއިން އަޅުގަނޑުމެންގެ ގިނަ ޒުވާނުންތައް ކޮފީތަކުގަ ދަންވަރުވެޔާ ދުވާލުދާ ހަތަރު ދަމު ތިބޭ ދުނިޔެ ކުރިއަރާފަ ހުރި ގައުމުތަކުގަ އެކަންކަން ކުރާ ގޮތެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިފަދަ ކިތަންމެ ރަނގަޅު އިސްލާހުތަކެއް ޓޫރިޒަމްގެ ގާނޫނަށް ވިޔަސް، މަސްވެރިކަމުގެ ސިނާއަތަށް ވިޔަސް، ދަނޑުވެރިކަމުގެ ސިނާއަތަށް އިސްލާހުތަކެއް ގެނައިކަމުގަ ވެސް އެކަންކަން ވާނެ އަޅުގަނޑުމެން ރައްޔިތުން ވެސް މުރާލިވެގެން. ރައްޔިތުންގެ ތެރޭގަ އުފެދޭ ޒުވާން ޖީލު އެއީ ކެރުންތެރި ކަންކަމަށް ފަރިތަ ބަޔަކަށް ވެގެން އިއްޒަތްތެރި ރައީސް. އަސްލު އަޅުގަނޑުމެންގެ ހުނަރުވެރި ޒުވާނުން މިއަދު މަދުކަން ފާހަގަކުރެވޭ. އެއީ އަޅުގަނޑުމެންގެ ވަޑާމަށް ބެލިޔަސް، ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް ބެލި ކަމުގަ ވިޔަސް، ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ބެލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ މިހާރު އެބަ ޒުވާނުން މަދުވޭ. ރާއްޖެ ބޭނުންވާ ވަރަށް އަނެއް ތަޖުރިބާ ލީފަ ތިބި ޒުވާނުން ނުލިބޭކަން ވެސް މިއަދު ވަނީ ރިސޯޓްތަކުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ. އޭގެ ނަތީޖާ ބިދޭސީން މީހުން ގެންނަން ޖެހުން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ރާއްޖެ މިހާ ބައިވަރު ޑޮލަރުތަކާ އެއްޗިހި ބޭރުވެގެން ބޭރުގެ ގައުމުތަކަށް މި ދަނީ. ރާއްޖޭގެ ކަރަންސީ ހިފެހެއްޓޭނެ، ފޮރިން ކަރަންސީ ހިފެހެއްޓޭނެ ގޮތަކީ ވެސް ރާއްޖޭގެ ރައްޔިތުން ގިނަ މަސައްކަތްތަކުގަ އަމަލީ މައިދާނުގަ މަސައްކަތް ކުރުން. ދެއްވި ފުރުސަތަށް އަޅުގަނޑު ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް މިގެނައުނު އިސްލާހަށް ހަމަ ފުރިހަމަޔަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޓޫރިޒަމް ގާނޫނަށް ހުށަހެޅިފަ މިވާ އިސްލާހަކީ ހަގީގަތުގައިވެސް ވަރަށް ބޭނުންތެރި، އަދި ސަރުކާރުގެ ފަރާތުން މިފަދަ އިސްލާހެއް މި މަޖިލީހަށް ހުށަހެޅުއްވީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ސަބަބަކީ އަޅުގަނޑުމެންގެ ގައުމު ބިނާވެފަ އޮތް ގޮތުން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބަރޯސާވަނީ ފަތުރުވެރިކަމަށް. ފަތުރުވެރިކަމަށް ބަލާއިރުގަ ދައުލަތް ނިސްބަތްވާ ކުންފުނި، ހާއްސަކޮށް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން އަޅުގަނޑުމެންގެ ގައުމުން ލިބެންހުރި ވަސީލަތެއްގެ ތެރެއިން އަޅުގަނޑުމެންގެ ގައުމުގެ މި އިޤްތިޞާދުގެ ތެރެއިން ދިވެހި ރައްޔިތުންނަށް މަންފާވާ ގޮތަށް އުފެއްދިފައިވާ ކުންފުނިތަކަށް މި ފުރުސަތު ހުޅުވިގެން ދިޔުމަކީ ހަގީގަތުގަ މިއަދާ ހަމަޔަށް ނުކުރެވި އޮތް އޮތުމަށް ކަންބޮޑުވުން ވެސް އޮތްކަމެއް ގޮތުގަ ފާހަގަކުރަން ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ ގައުމު ތަރައްގީކޮށް، ތަހުޒީބުކޮށް، ކުރިއަރާ ދިޔުމުގަ މަސައްކަތްކޮށް މި އިންޑަސްޓްރީ ފުޅާކުރުމުގެ އެންމެ ބޮޑެތި ގުރުބާނީ ވެފަ އޮތީވެސް ދިވެހި ލޮބުވެތި ރައްޔިތުން. ހާއްސަކޮށް މި ވިޔަފާރި ކުރިއަށް ގެންދިއުމުގަ މުޅި ދުނިޔެއަށް އިޝްތިހާރު ކުރުމުގަ ނަމޫނާ ދައްކާފަވެސް އޮތީ ދިވެހިން. ދިވެހިން އެކަން ކުރުމުގަ ކާބަފައިން އަޅުގަނޑުމެން ދެއްކި ނަމޫނާ މިސާލު، އަޅުގަނޑުމެންނަށް ކުރެވުނު ކަންތައްތަކެއްގެ ސަބަބުން އަޅުގަނޑުމެން އަތުން ގޮސް މިއޮތީ. ނިކަން ވިސްނާލައްވާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މިދިޔަ ނިމިދިޔަ 17 ވަރަކަށް ބަލާއިރު 6 ބިލިއަނުން ހިންގި ގައުމު މިއަދު 40 ބިލިއަނާ ހަމަޔަށް އެއްވެސް ބައެއްގެ މައްޗަށް ބަރޯސާ ނުވެ، އަޅުގަނޑުމެންގެ ގައުމަށް ޓެކްސް ފައިސާ ލިބޭ ގޮތަށް މި ވަސީލަތް ތަނަވަސްވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ އުފެއްދުންތެރިކަން ހުރި މިންވަރު ދައްކަދޭ ރީތި މިސާލެއް. ދިވެހިންނަކީ ކޮލިޓީ ބައެއް. ދިވެހިންނަކީ ހީވާގި ބައެއް. ދިވެހިންނަކީ ދުނިޔޭގެ ހުރިހާ ތާކުން މަދު ނިސްބަތަކުން މަދު އާބާދީއަކުން ދުނިޔޭގެ ގައުމުތަކުގަ ގޮސް ކިޔަވަން ވަންނަ ޔުނިވަރސިޓީތަކުން ގްރެޖުއޭޓް ވެގެން އަންނަ ކުދިން ހޯދާ ނަތީޖާއިން ވެސް ދިވެހިންގެ ކޮލިޓީ އެބަ ދައްކަދޭ. އަޅުގަނޑުމެންގެ ސިސްޓަމްގެ ތެރޭ ހުރި މައްސަލައިގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިންނަށް މި ފުރުސަތު ގެއްލިގެން ދިޔައީ. ހާއްސަކޮށް ރިސޯޓްތައް ތަރައްގީކޮށް ކުރިއަރުވާ ދާއިރު އަޅުގަނޑުމެން ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ އިންޑަސްޓްރީ ބޭރު ބައެއްގެ އަތަށް މި ދަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ ސިސްޓަމްގެ ތެރޭ ހުރި ލޫޕް ހޯލްތަކުގެ ސަބަބުން. އާދެ، ރިސޯޓްތައް ތަރައްގީކޮށް، ރިސޯޓްތައް ޑިވެލޮޕްކޮށް ހަދާ، އަޅުގަނޑުމެންގެ ގައުމުން ދިވެހި ވަންތަކަމުގަ މި ހިދުމަތް ބޭރުން އަންނަ ފަތުރުވެރިންނަށް މަރުހަބާ ކިޔުމަށްޓަކާ ނަމޫނާ މިސާލު ދައްކާފަވެސް އޮތީ ދިވެހިން. އަޅުގަނޑުމެން ދިވެހިންނަށް ފުރުސަތު ދޭންވީ. ދިވެހި އަޅުގަނޑުމެން މި އިންޑަސްޓްރީގަ ތިބި ވިޔަފާރިއަށް ހާއްސަ ކުރިއަރާފަ ތިބި ފަރާތްތަކުން ވެސް ދިވެހީންނަށް ފުރުސަތު ތަނަވަސްކޮށްދޭންވީ. ދިވެހީންނަށް ފުރުސަތު ތަނަވަސްކޮށްދޭނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންގެ ގައުމުގެ ރިސޯޓްތަކުގަ ހުރި ތަންތަނުން ވެސް މުޅި ރިސޯޓަށް އެތެރެކުރާ މުދާ އެއީ ތަރުކާރީއާ މޭވާ ކަމުގަ ވީނަމަވެސް، އަދި އެ ރިސޯޓަށް ސަޕްލައި ކުރަންޖެހޭ އެހެން އެއްޗެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެންނަނީ މުޅި އިންޑަސްޓްރީ ތެރޭގަ ބޭރުގެ ނުފޫޒު ނޫނީ، ބޭރުގެ ސަޕްލަޔަރުން ނޫނީ، ބޭރު ސަޕްލަޔަރުންނާ ގުޅިފަ ތިބި ޕްރޮކިއުމަންޓުން ފެށިގެން ގޮސް ސަޕްލައި ކޮށްދިނުމާ ހަމަޔަށް ދާންދެން މުޅި ނެޓްވޯކް އޮންނަނީ އެއްބައެއްގެ އަތަށް ދެވިފަ. އަޅުގަނޑުމެން ގައުމަށް މި ވަންނަ ޑޮލަރު، އަޅުގަނޑުމެން ގައުމުގެ އިޤްތިޞާދު ތެރޭގަ މި އެނބުރޭ ފައިސާ އަޅުގަނޑުމެން ގައުމުގަ ހިފެހެއްޓޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ރައްޔިތުން ވަރަށް އުފަލާ ތަނަވަސްކަމުގަ ހިތްހަމަޖެހިގެން އުޅޭނެ ކަމަކީ ވެސް ހަމަ ޔަޤީންކަން. އެހެންވީމަ އަޅުގަނޑުމެން ގައުމުގަ ލިބިފައި މިއޮތް ގުދުރަތީ ތަނަވަސް އަޅުގަނޑުމެންގެ ގައުމުގެ ރައްޔިތުންނަށް އެތައް ގިނަގުނަ މަންފާތަކެއް ލިބޭ ގޮތަށް ލިބިފައި މި ވަސީލަތް ހެޔޮގޮތުގަ ބޭނުންކުރުމަށްޓަކާ އަދުގެ ސަރުކާރުން މި ނިންމެވި ނިންމުމަށް ހަމަ އަޅުގަނޑު އިޙްތިރާމާއެކު ވަރަށް އަދަބުވެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން މިއަދު 5 އަހަރު ދުވަހެއްގެ ވެރިކަމެއްގަ ތިބޭ އިރުގަ އަޅުގަނޑުމެންނަށް ދާއިމީކޮށް ސީލްކޮށްފައި ކިންގްޑަމް ނޫނީ އަޅުގަނޑުމެންނަށް ވިރާސީ ވެރިކަމެއް ނޫން ލިބިފަ އޮތީ. ދައުލަތް ނިސްބަތްވާ ކުންފުނިތައް ވަރުގަދަކޮށް އެ ކުންފުނިތަކަށް އަޅުގަނޑުމެންގެ ގައުމުގެ ހުރި އިންޑަސްޓްރީ ތެރެއިން ކުރިއަށް ދެވޭނެ މަގުތައް ގާނޫނުން ހުރަހެއް އެޅިފަ އިންނަ ކަމުގަ ވާނަމަ، އެ ގާނޫނުން އެ ހުރަސް ކަނޑުވާލާފަ އަޅުގަނޑުމެންގެ ކުންފުނިތަކަށް ބާރު ސްޕީޑުގަ ދެވޭ ގޮތަށް ކަންކަން ތަނަވަސްވެފަ އޮތުމަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އެ ހެޔޮވާ ލާބަ ފެނިގެންދާނެ ކަމާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް އެނގޭ ސާފު ފައިދާ ގޮތުގަ އަޅުގަނޑުމެންގެ ބައެއް ކުންފުނިތައް، ސަރުކާރު ހިއްސާވާ ބައެއް ކުންފުނިތައް ވަރަށް ބޮޑެތި ސާފު ފައިދާތަކަށް، ހާއްސަކޮށް ދިވެހިންގެ ބޭންކަށް ބަލާލާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ފެންނާނެ ކޮންމެ ކުއާޓާއެއްގެ ނޫނީ އަހަރު ނިމޭއިރު ހަތަރު ކުއާޓާ ބަލާ ކަމުގަ ވާނަމަ 501 ބިލިއަނާ ކާރިއަށް ސާފު ފައިދާ ނިކުންނައިރުގަ މި ފައިސާއިން އިތުރު އިންވެސްޓް ކުރުމުގެ ފުރުސަތު ތަނަވަސްވެފަ ނެތިއްޔާމު ކޮބާތޯ އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން ހުރަހެއް އެޅިފަ އޮތީ ހަމަ އެކަން ނައްތާލަން ނުޖެހޭ ސަބަބެއް. އެހެންވީމަ މިއަދު މި ހުށަހެޅިފަ މިއޮތީ ވަރަށް ފުރިހަމަ ވަރަށް ރަނގަޅު އިސްލާހެއް. އަޅުގަނޑު ގޮވާލަނީ އަޅުގަނޑުމެންގެ ގައުމުގަ އަޅުގަނޑުމެން ހާއްސަކޮށް ސަރުކާރު ތަމްސީލުވާ ކުންފުނިތަކުން ވީހާވެސް ބޮޑަށް މި އިންޑަސްޓްރީއަށް ވަދެ އަޅުގަނޑުމެން ރައްޔިތުންނަށް މަންފާވާ ގޮތަށް ކަންކަން ތަރުތީބުކޮށްގެން ދިޔުން. ދިވެހިންނަށް ފުރުސަތު ދޭންވީ. ދިވެހިންގެ ގައުމު ދިވެހިންނަށް އަނބުރާ ލިބުމަކީ ހުރިހާ ދިމާލަކުން ދިވެހި ރައްޔިތުންނަށް އެކަމުގެ މަންފާ ލިބިގެން ދިޔުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓުގެ ބަހުސްގެ އިތުރު ބޭފުޅަކު ބައިވެރިވެވަޑައިގެންފަ ނެތީމަ މިހާ ހިސާބުން ރިޕޯޓުގެ ބަހުސް ނިންމާލަން ގަސްތު ކުރަނީ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސިނާން ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. 8.4 ޒަކާތުގެ ބިލް އިޖްތިމާޢީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ އިޖްތިމާޢީ ކޮމިޓީގެ ނާއިބު މުގައްރިރު، މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް. މުގައްރިރު، ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި، އިޖްތިމާޢީ ކޮމިޓީގެ މުގައްރިރު، މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއީ 13 އޮގަސްޓް 2025 ގަ ބޭއްވި 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ 2025 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ 25 ވަނަ ޖަލްސާގަ ޒަކާތު ބިލް ދިރާސާކުރުމަށްޓަކާ ރައްޔިތުން މަޖިލީހުގެ އިޖްތިމާޢީ ކޮމިޓީއަށް ފޮނުވާފަ ގުޅިގެން ކޮމިޓީން އެ ބިލް ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ކޮމިޓީން ބިލް ދިރާސާކުރުމަށްޓަކާ ދެ ފަހަރަކު ސުންގަޑި ކަނޑައެޅުމަށް ފަހުގަ މި މަޖިލީހަށް ތަޅުމަށް މި ރިޕޯޓް މި ގެނެވެނީ. ހަމަ ރިޕޯޓް ލިބުމާއެކީގަ، ބިލް ލިބުމާއެކީގަ، އާއްމުންގެ ހިޔާލު ހޯދުމަށްޓަކާ، ނުވަތަ އާއްމުންގެ ހިޔާލު ހޯދުމަށްޓަކާ ހުޅުވާލެވިގެން އެ ފުރުސަތުގަ ވަރަށް ގިނަ ބޭފުޅުންގެ ހިޔާލުތަކެއް ލިބިގެން ދިޔަ. އަދި ހަމަ އެއާއެކީގަ ކަމާ ގުޅުންހުރި އިދާރާތަކަށް ލިޔުމުން މި ހިޔާލު ހޯދުމަށްޓަކާ ނުވަތަ އިތުރަށް ބޭނުންވާ އެއްވެސް ބަދަލެއް އޮތްތޯ ބެލުމަށްޓަކާ ސިޓީ ފޮނުވާ ލިޔުމުން އެ ހިޔާލުތައް ހޯދި. އަދި ކަމާ ގުޅުންހުރި ބޭފުޅުންނާ ބައްދަލުކޮށްގެން މި ބިލްގެ މަސައްކަތްތައް ކުރިޔަށް ގެންދެވުނުކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ އެއާއެކީގަ ބިލް ދިރާސާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަޖިލީހުގެ ކޮމިޓީގެ މެމްބަރުން ހަތް ބައްދަލުވުމެއް ބާއްވާ މި ބިލް ދިރާސާ ކުރުމަށްޓަކާ 12 ގަޑިއިރާ 35 މިނެޓް ހޭދަކޮށްފައިވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ކޮމިޓީގެ މެމްބަރުން ދެއްވި އެއްބާރުލުމާ ކުރެއްވި މަސައްކަތްޕުޅަށް ޝުކުރު ދަންނަވަން. އަދި ހާއްސަކޮށް މި ބިލް ދިރާސާ ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދެވުނުއިރު ކޮމިޓީގެ މުގައްރިރު ގޮތުގައި ހުންނެވި މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދަށް އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް ހަމަ ރައްދުކޮށްލަން މި ދަނޑިވަޅުގަ. ކޮމިޓީއަށް ހުށަހެޅުނު އިސްލާހުތަކާ އަދި ކުރެވުނު ބަހުސްތަކާ އެކީގަ ގެނައުނު ބަދަލު އަޅުގަނޑު މި ބިލާ އެކީގަ ނުވަތަ މި ރިޕޯޓާ އެކީގަ ހިމެނިފަވާނެ. އިޖްތިމާޢީ ކޮމިޓީން ފޮނުވާފަ ޒަކާތު ބިލް ދިރާސާކޮށް ކޮމިޓީން ގެނެވުނު އިސްލާހުތަކާ އެކު މި ބިލް ކޮމިޓީން ނިންމާފާ ގޮތަށް ބިލާމެދު ރައްޔިތުންގެ މަޖިލީހުން ރިޢާޔަތްކޮށް ދެއްވާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 123 ވަނަ މާއްދާ ށަވިޔަނީގެ ދަށުން މަޖިލީހަށް ހުށަހެޅުމަށް 1 ޑިސެމްބަރު 2025ގަ ބޭއްވި މި ކޮމިޓީގެ 29 ވަނަ ބައްދަލުވުމުގަ ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އިއްތިފާގުން ފާސްކޮށްފައިވޭ. ވީމާ މި ބިލް ކޮމިޓީން މި ހުށަހެޅި ގޮތަށް ދިރާސާކޮށް ނިންމި ގޮތަށް މަޖިލީހުގެ ތަޅުމުން ނިންމާ ދެއްވުމަށް ހަމަ ދަންނަވަން. ޝުކުރިއްޔާ ވަރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް އެއްވެސް އިސްލާހެއް ލިބިފައެއް ނުވޭ. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އިޖްތިމާޢީ ކޮމިޓީން ދިރާސާ ކުރައްވާ ހުށަހަޅުއްވާފައިވާ ރިޕޯޓަށް އަޅުގަނޑު ތާއީދު ކުރާ ކަމުގަ ދަންނަވަން. ޒަކާތަކީ އިސްލާމްކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. ޒަކާތަކީ ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް މުސްލިމުން ދޭންޖެހޭ ރުކުނެއް. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ޒަކާތު ގާނޫނެއް އައުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް މުޖްތަމަޢު ހޭލުންތެރިވެގެން ދާނެ ޒަކާތަށް. ހާއްސަކޮށް މުދަލު ޒަކާތް ދެއްކުމަށް މީސްތަކުން ހޭލުންތެރި ކުރުން އެއީ ވަރަށް ބޮޑަށް އިސްލާމް ދީނުގަ ބާރުއަޅާ ކަމެއް. މި ފިތުރު ޒަކާތް މީ ހަމަ ހުރިހާ އެންމެން ވެސް ރާއްޖޭގައި ވެސް ވަރަށް ސަމާލުކަމެއް ދޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންނަމަވެސް މުދަލު ޒަކާތް ހަގީގަތުގަ މިހާރަށްވުރެ އެންމެން ވެސް ސަމާލުކަން ދޭ ކަމެއް ގޮތުގަ ބާއްވަން ޖެހޭ ކަމެއް މީ މުދަލު ޒަކާތަކީ. އެއީ އަހަރަކު އެއްފަހަރު މުދަލުން ވަކި ނިސާބެއް ހަމަވާނަމަ ދައްކަން ޖެހޭ ޒަކާތެއް. ދެން އަޅުގަނޑުމެން އިސްލާމީ ބައެއް ގައުމުތަކަށް ބަލާލާއިރުވެސް ވަރަށް ގިނަ ގައުމުތަކުގަ ޒަކާތު ގާނޫނު އައިސްފަ އެބަވޭ. އެއީ ކަންކަން ތަރުތީބު ކުރުމުގެ ގޮތުން ޒަކާތް ދެއްކުމާ، ޒަކާތް މި އުސޫލުތަކާ އިންތިޒާމްތައް ބޮޑަށް ހަމަޖެއްސުމުގެ ގޮތުން ހަގީގަތުގަ ގާނޫނުތައް މި އެކުލަވާލަނީ. އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކަށް ވެސް ވާޖިބެއް މި ޒަކާތް ދެއްކުން. އެހެން ނަމަވެސް، އެ ގާނޫނުތަކުގަ ވަކި އިންތިޒާމްތަކެއް އައިސް ހުރީމަ ބޮޑަށް ސާފުވެގެންދާނެ، ބޮޑަށް ޒަކާތް ދެއްކުމަށްވެސް އަދި މި ޒަކާތް ދެއްކުމަށް މީހުން ހޭލުންތެރިވެ، ޒަކާތުގެ ގޮތުގަ މި ދައުލަތަށް ލިބޭ ފައިސާވެސް އިތުރުވެ، މުޅި މުޖްތަމަޢަށް އެކަމުން ފައިދާ ކުރާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މީ އަލަށް ތައާރަފް ކުރެވޭ ބިލްތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ބިލެކޭ. ޝުކުރިއްޔާ ދޭ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިހާރު އަޅުގަނޑުމެން މި ބަހުސް ކުރަމުން މިދަނީ ޒަކާތު ބިލު މި ކޮމިޓީން ނިންމި ގޮތުގެ ރިޕޯޓް. އިއްޒަތްތެރި ރައީސް، މި ޒަކާތު ބިލް މި މުޅިން އާ ބިލެއް. މި މަޖިލީހަށް މި ހުށަހެޅުއްވި ވަރަށް މުހިއްމު. މިހާ ހިސާބަށް ވޭތުވެދިޔަ ސަރުކާރުތަކުންނާ އަދި މި ސަރުކާރުން ވެސް މި ހުށަހެޅުއްވި ބިލްތަކުގެ ތެރޭ އަޅުގަނޑު ދަންނަވާލާނެ ހަމަ އެންމެ މުހިއްމު އެއް ބިލެއް. އަޅުމެންގެ މި ގައުމަކީ ސައްތައިން ސައްތަ މުސްލިމް އިސްލާމީ ގައުމެއް. މިފަދަ ގައުމެއްގަ ހަގީގަތުގަ ޒަކާތުގެ ބިލްގެ ގޮތުގަ ބިލެއް މިހާ ހިސާބަށް އައިރު ނެތި ދިޔުމަކީ ވެސް ހިތާމަ ހުރި ކަމެއް. އަޅުމެން ފިތުރު ޒަކާތް މިސާލަކަށް ރަމްޟާން މަހާ ގުޅިގެން ހަމަ ހުރިހާ މުސްލިމު މި ރާއްޖޭގަ ވެސް ހުރިހާ ރައްޔިތުން ކަހަލަ ގޮތަކަށް ދައްކާ. އެހެން ނަމަވެސް، މުދަލު ޒަކާތުގެ ކަންތަކުގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުމެންނަށް އެބަ އިހުމާލު ވެވޭތަން އާދޭ. އެ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މުދަލު ޒަކާތާ ދޭތެރޭ އިހުމާލު ވެވެނީ މިފަދަ ބިލެއް ނެތުމުގެ ސަބަބުން. ހަގީގަތުގަ ބައެއް ފަހަރަށް މިކަމުގެ ދީނީ ގޮތުންނާ އަދި އެނޫން ވެސް ގޮތްގޮތުން ކަން އޮންނަ ގޮތް ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި އޮންނަނީ އޮޅުން ނުފިލުވި އަޅުގަނޑުމެންގެ ވަގުތުތައް ވެސް ހުންނަ ގޮތުންނާ އެއްކޮށް. އެހެން ނަމަވެސް މި ބިލު މިހާރު މި އޮތް ގޮތުން ބިލު ރަނގަޅަށް ބަލާލީމާ، ވަރަށް ރަނގަޅަށް މި މުދަލު ޒަކާތު ކަންކަން މި ހަރުދަނާ ކުރެވިފައިވާ ގޮތް ފާހަގަކުރެވޭނެ. އިއްޒަތްތެރި ރައީސް، އިޖްތިމާޢީ ކޮމިޓީން މިއޮތީ ވަރަށް މުހިއްމު މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ. މި ޒަކާތު ބިލު މި ކޮމިޓީއަށް އާއްތާ ދުވަސްކޮޅެއް ވެއްޖެ، ގާތްގަނޑަކަށް ދެތިން ހަތަރު މަހެއް މިހާރު ވެއްޖެ. އެހެންމަ އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ މުހިއްމު މިފަދަ ބޮޑެތި ބިލްތަކުގަ ހަގީގަތުގަ އާ ބިލެއް ޚާއްޞަ ގޮތެއްގަ މި މަޖިލީހަށް އައިސް ކަމަށް ވަންޏާމު ކޮމިޓީ މަރުހަލާގަ ކަމާ ގުޅުންހުރި ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން ފުދޭވަރަކަށް ވަގުތު އެބަ އެބޭފުޅުން ހަމަ މައުލޫމާތާ ދިރާސާތައް އެބަ ކުރައްވާކަން. މި ބިލު މި ދިރާސާ ކުރެއްވުމުގަ ޚާއްޞަ ގޮތެއްގަ ފިނޭންސް މިނިސްޓްރީއާ، އެމްއެމްއޭއާ އަދި ސަރުކާރުގެ މި ފައިސާއާ ބެހޭ މިފަދަ ހުރިހާ މުއައްސަސާތަކެއްގެ މައުލޫމާތު ހޯދާފަ އެބަހުރި. ދީނީ ގޮތުން ހޯދަން ޖެހޭ މައުލޫމާތުތައް ހޯއްދަވާފަ ހުރިކަން ފާހަގަ ކުރެވޭ. އަދި އާއްމުންނަށް މި ކޮމިޓީ މަރުހަލާގަ ހުޅުވާލައިގެން ވަރަށް ގިނަ އާއްމުން ކޮމިޓީއަށް ހާޒިރުކޮށް، އެމްއެމްއޭއާ، ފިނޭންސް މިނިސްޓްރީއާ އެބޭފުޅުންގެ ލަފަޔާ އިރުޝާދާ އަދި ޚާއްޞަ ގޮތެއްގަ އިސްލާމިކް މިނިސްޓްރީގެ ބައެއް ފަހުން ގެނެސްހުރި ބައެއް އިސްލާހުތަކާ މި ހުރިހާ ކަމެއް މި ބިލުން ފުރިހަމަ ކޮށްފަހުރިކަން ވަރަށް ބޮޑަށް އެބަ ފާހަގަ ކުރެވޭ. އެހެންވީމަ، އިޖްތިމާޢީ ކޮމިޓީގެ މިހާރު މިއަދުގެ މުގައްރިރު އެ ފާހަގަ ކުރެއްވި ގޮތަށް މި ބިލް އެ ކޮމިޓީއަށް އައިރުގަ ކުރީގެ ކޮމިޓީގެ މުގައްރިރު އަސްމާ ރަޝީދު ވަރަށް އިޚްލާޞްތެރި މަސައްކަތްޕުޅުތަކެއް ކޮށްދެއްވާފަ އެބައޮތް. އެކަމަށްޓަކާ އަޅުގަނޑުވެސް އެ ކޮމިޓީގެ ކުރީގެ މުގައްރިރަށް މި އެ ކުރީގެ މުގައްރިރު އެ ވަކިވަޑައިގެންނެވިއިރުގަ މި ބިލް އޮތީ ވަރަށް ބޮޑު ބައެއް ގާތްގަނޑަކަށް 90އިން މަތީ އިންސައްތަ ނިންމަވާފަ. އެހެންނަމަވެސް ފަހުގެ މުގައްރިރު ވަޑައިގަންނަވާފަ މުޅި ބިލް މި ފުރިހަމަ ކުރެއްވި. އެހެންމަ ދެ މުގައްރިރަށްވެސް ޖުމްލަ ގޮތެއްގަ ޝުކުރު އަދާކުރާ ހާލު އަދި ކޮމިޓީގަ ތިއްބެވި އެހެން ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށްވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރައްވަ ކުރަން. އަޅުގަނޑަށް މި ބިލް ބަލާލީމަ އިއްޒަތްތެރި ރައީސް ފާހަގަކުރެވުނު ބައެއް ކަންކަން އަޅުގަނޑު ބޭނުން ދެން މިއަދު ހަމަ ފާހަގަކޮށްލަން. މި ބިލުގެ 43 ވަނަ މާއްދާގެ ހާ މި ކުރިން މި ބިލު އައިރު އޮތް ގޮތް މިއޮތީ، އެ ގާނޫނަށް އަމަލުކުރަން ފެށުމާއެކު ޒަކާތު ގޮތުގަ ލިބޭ ފައިސާ އަމާނާތްތެރިކަމާއެކު ބަލަހައްޓާ، އެ ފައިސާ ޒަކާތު ބެލެނިވެރިންނަށާ ބޭނުންތަކަށް ދޫކުރުމަށް އެދި، ފައިސާއިން އިސްލާމީ ޝަރީއަތް ހުއްދަކުރާ ގޮތުގެ މަތިން އިންވެސްޓުކޮށް، ރަނގަޅު ފައިދާއެއް ހޯދާ ދިނުމަށްޓަކާ ޒަކާތު ފަންޑުގެ ނަމުގަ ފަންޑެއް އުފެދުނީއޭ. އެހެންނަމަވެސް، އެއީ ބިލު އައިރު އޮތްގޮތް. ފަހުން އެބޭފުޅުން ބިލު އިސްލާހުކޮށްފަ އެބައިން ހަމަ 42 ވަނަ މާއްދާ އެ އިސްލާހުކޮށްފައި އިރު ބަދަލުތަކެއް އައިސް އެބަހުރި. ހަމަ އެގޮތަށް ކޮމިޓީ މިކަހަލަ ދެތިން ހަތަރު އިސްލާހެއް މި ގެނެސް އޮތްކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. މި ބިލު މި ގާނޫނަކަށް އަޅުގަނޑު މި މަޖިލީހުން ފާސްކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރުމާއެކު ގާނޫނަކަށް ބަދަލުވެގެން ދާނެ. ބަދަލުވުމާ އެއްކޮށް މި ޒަކާތު ކައުންސިލެއް އުފެދޭނެ، ޒަކާތު ހައުސްއެއް އުފެދޭނެ. އެހެން އައިސް މި ޑިރެކްޓަރ ޖެނެރަލެއް އުފެދި، މި ވަރަށް ބޮޑަށް ހަރުދަނާ ކުރެވި، ވަރަށް ބޮޑު މުއައްސަސާއެއް މީގެ ތެރެއިން އުފެދިގެން ދާނެ. އެހެން ހަގީގަތުގަ މީ ވަރަށް މުހިއްމު ބިލެއް. މި ބިލުގެ މުހިއްމުކަން މި ބިލު ރީއްޗަށް ރަނގަޅަށް އެއްކޮށް މި ދިރާސާކޮށް ކިޔާލީމަ އެނގޭނެ މި ބިލުން ޤައުމީ ލެވަލެއްގަ އަދި ދީނީ ގޮތުން އަދި އިސްލާމީ ގައުމެއްގެ ހައިސިއްޔަތުން ލިބިގެން ދާނެ ފައިދާޔާ މަންފާ. އެހެންމަ މީ ހަގީގަތުގަ އަޅުމެން ދިވެހި ހުރިހާ ރައްޔިތުން މިއަދުގެ ސަރުކާރަށް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަންޖެހޭ ބިލެއް މީ ޚާއްޞަ ގޮތެއްގަ. އެހެންމަ އެކަމަށްޓަކާ އަޅުގަނޑުވެސް މިއަދަކީ ނިންމާ ދުވަސްވީމަ ރައީސަށްވެސް އަޅުގަނޑަށް ހީވަނީ ކުޑަކޮށް އެބަ އުނދަގޫވޭ ކަންނޭނގެ އަޅުގަނޑު ކޮންމެ ކޮމިޓީ ރިޕޯޓަކަށް ވާހަކަ ދައްކަން ތެދުވާތީ. އެހެންމަ އަޅުގަނޑު ނިންމާލާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޒަކާތު ބިލު ނަމުގަ މި ފޮނުވިފަ މިއޮތް ކޮމިޓީ، އިޖްތިމާޢީ ކޮމިޓީން ފޮނުވާފައި ރިޕޯޓް އަޅުގަނޑުވެސް ތާއީދު ކުރަން. އަޅުގަނޑުވެސް ގަބޫލު ކުރާ ގޮތުގަ މިވަގުތަށް މިހާރަށް މި ޒަމާނަށް ބަދަލުވެގެން އަންނައިރުގަ ކޮންމެހެން ގާނޫނެއް ހަދަން ނުޖެހޭ ކަހަލަ ކަންކަން ކަމުގަ ދެކެވުނަސް، މިބާވަތު ކަންތައްތަކުގަ ގާނޫނެއް ހަދައިގެން އުސޫލެއްގެ ތެރެއިން މިކަން ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. ހަމަ އެގޮތަށް ދިވެހިންގެ ތެރޭގަ ދިވެހިންނަކީ ފިތުރު ޒަކާތަށް ވަރަށް ޝައުގުވެރިކަން ސަމާލުކަން ދެއްވާ ބައެއް. އެހެންނަމަވެސް މުދަލު ޒަކާތުގަ ކޮންމެސް ވަރެއްގެ މައުލޫމާތު މައްސަލައާ އަދި ހޭލުންތެރިކަމުގެ މައްސަލަ އޮތްކަން އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. އެހެންވީމަ މި އުފައްދާ ގާނޫނު މި އުފައްދާ މުއައްސަސާތަކުގެ އެންމެ މުހިއްމު އެއް ވާޖިބެއް ގޮތުގަ ވާން ޖެހޭނީ އެ މުދަލު ޒަކާތާ ބެހޭ ގޮތުން ރައްޔިތުންގެ މެދުގަ ހޭލުންތެރިކޮށް ކުރުމާ އެކަމަށް ބާރުއެޅުން އެ އެއްކަމެއް ގޮތުގަ. އަނެއްކަމަކީ އޭގެ ހައްގުވެރިންނަށް އެ ރައްކާތެރިކަމާއެއްކޮށް ފޯރުކޮށްދިނުން. އެ ދެ ޒިންމާ އުފުލުމުގެ ގޮތުން ޒަކާތު ހައުސަކަށް އަދި އޭގެ އިތުރުން ކޮމިޓީއެއްވެސް މީގަ ނެގިގެން ދޭ. ހަމަ އެއާއެކު ގާނޫނެއްވެސް އުފެދިގެން މިއަންނަނީ. މި ގާނޫނުގެ ދަށުން މިކަން ވެގެންދަނީ. އެހެން ނަމަވެސް ކޮންމެ ކަމެއްގަވެސް ސަމާލުކަން ދޭންޖެހޭ ކަންކަން އަޅުގަނޑުމެން ހުރޭ. މި މުއައްސަސާތައް ގިނަވެ، މުވައްޒަފުން ގިނަކޮށްގެންނެއް ނަތީޖާ ނެރެވޭ ކަންކަމެއް ނޫން، ބައެއް ކަންކަމަކީ. އެހެންވެ އަޅުގަނޑުމެންގެ އެހެން ކުންފުނިތަކަށް މި އޮންނަހެން މި ބިލުން މި އުފައްދާ މުއައްސަސާއަށް އެހެން ނުވާނެ ގޮތަކަށް އަޅުގަނޑުމެން ވިސްނުން އެއީ ބުއްދިވެރިކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އެކަށީގެންވާ މިންވަރެއްގަ އެކަމުގެ ގާބިލް ބޭބޭފުޅުން ލައިގެން މިކަން ރަނގަޅު ގޮތުގަ ކޮށްފިއްޔާ އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ މި ޒަމާނަށް ހަމަ އަޅުގަނޑުމެން މި ރާއްޖޭގަ ކުރަން ޖެހޭ ކަމެއް ކަމަށް. އެ ހޭލުންތެރިކަމަކީ އަބަދުވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. އެ ފުރުސަތު އަބަދުވެސް އޮންނަން ޖެހޭ ރައްޔިތުންނަށް އެކަން އޮންނަ ގޮތް ބުނެދިނުމަކީ އޮތް ކަމެއް. އެކަން ކުރަން ޖެހޭ އަދި އެކަމަށް ބާރުވެސް އަޅަން ޖެހޭ. އެގޮތުން ގާނޫނެއް ހެދިގެން 20 ވަނަ މަޖިލީހުގަ މި ދާ ކަމީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީގަ ބައިވެރިއެއް ގޮތުން އަޅުގަނޑަށް ވެސް އިނދެވޭތީ އެ އުފާކުރާ ކަމެއް. އަދި އެކަމަށްޓަކާ މިފަދަ ބިލެއް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޝުކުރު ދަންނަވަން. އަދި މި މުޅި އިޖްތިމާޢީ ކޮމިޓީއަށާ އަދި ރިޔާސަތަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު މިކަމުގަ ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ބިލްގެ ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވަން އެދިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. އެހެންވީމަ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަހީދު ހުށަހަޅުއްވާފައިވާ ޒަކާތުގެ ބިލްގެ ތިންވަނަ ކިޔުން އިއްވަން. އަދި މި ރިޕޯޓަށް ވޯޓު އެހުން މިއަދުގެ ވޯޓު ގަޑީގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. މިހާރު އަޅުގަނޑު މިދަނީ 8.5 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 270 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 23 ވަނަ މާއްދާގެ ޅަވިޔަންޏާ 30 ވަނަ މާއްދާގެ ހާއަށް އިސްލާހު ގެނައުމަށް ހުށަހަޅުއްވާފައިވާ މައްސަލަ އާންމު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ އާންމު ކޮމިޓީގެ ނާއިބު މުގައްރިރު ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު އަޙްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ރިޕޯޓަކީ 1 ޑިސެމްބަރު 2025ގަ ބޭއްވި 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ 2025 ވަނަ އަހަރުގެ ތިންވަނަ ދުވަހުގެ 27 ވަނަ ޖަލްސާގަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 272 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 23 ވަނަ މާއްދާގެ ޅަވިޔަންޏާއި 30 ވަނަ މާއްދާގެ ހާއަށް އިސްލާހު ގެނައުމަށް ހުށަހަޅުއްވާފައިވާ މައްސަލަ ދިރާސާ ކުރުމަށްޓަކާ އާންމު ކޮމިޓީއަށް ފޮނުވުމާ ގުޅިގެން ކޮމިޓީން މައްސަލަ ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މިގޮތުން މި ރިޕޯޓުގެ ދޭއްގަ ދެންމެ މިދެންނެވުނު ދެ މާއްދާއަށް ގެނެވުނު ބަދަލު ފާހަގަކޮށްފައިވާނެ. ކޮމިޓީން ފާހަގަކޮށްފައިވާ ކަންކަން ނަންބަރު ތިނެއްގަ ފާހަގަކޮށްފައިވާނެ. ވުމާއެކު، މަޖިލީހުގެ ގަވާއިދުގެ 23 ވަނަ މާއްދާގެ ޅަވިޔަންޏާއި 30 ވަނަ މާއްދާގެ ހާއަށް ހުށަހަޅާފައިވާ އިސްލާހު ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު، 2 ޑިސެމްބަރު 2025ގަ ބޭއްވި ކޮމިޓީގެ 23 ވަނަ ބައްދަލުވުމުގަ އެ އިސްލާހު ކޮމިޓީއަށް ހުށަހަޅާފައިވާ ގޮތަށް ފާސްކުރުމަށް ކޮމިޓީއަށް ހާޒިރުވި ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި އިއްޒަތްތެރި މެމްބަރުންގެ އިއްތިފާގުން ފާސްކުރައްވާފައިވާތީ، ކޮމިޓީން ފާސްކޮށްފައިވާ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 23 ވަނަ މާއްދާގެ ޅަވިޔަންޏާއި 30 ވަނަ މާއްދާގެ ހާއަށް ހުށަހަޅާފައިވާ އިސްލާހު މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ނިންމަވާ ދެއްވުމަށް އެދި، މި ރިޕޯޓާއެކު ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 116 ވަނަ މާއްދާގެ އަލިފުގެ ދަށުން މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް އެއްވެސް އިސްލާހެއް ލިބިފައެއް ނުވޭ. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު. ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު، ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު މި ރިޕޯޓުގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގެންފަ ނުވާތީ، މިހާ ހިސާބުން މި ރިޕޯޓުގެ ބަހުސް ނިމުނީ ކަމުގަ އަޅުގަނޑު ދަންނަވަން. މިއަދުގެ ވޯޓު ގަޑީގަ ރިޕޯޓަށް ވޯޓު އެހުން އޮންނާނެ ވާހަކަ ދަންނަވަމުން. މިހާރު މިދަނީ 8.6. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 154 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތީން، ކްރިމިނަލް ކޯޓުގެ ގާޒީ އަލްއުސްތާޛު ޙުސައިން ފާއިޒު ރަޝާދު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމާ ގުޅޭގޮތުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ފޮނުއްވާފައިވާ މައްސަލަ ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ޖުޑިޝަރީ ކޮމިޓީގެ މުގައްރިރު ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު އަޙްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ރިޕޯޓަކީ 1 ޑިސެމްބަރު 2025ގަ ބޭއްވި 2025 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ 27 ވަނަ ޖަލްސާގަ ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 154 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތީން، ކްރިމިނަލް ކޯޓުގެ ގާޒީ އަލްއުސްތާޛު ޙުސައިން ފާއިޒު ރަޝާދު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމާ ގުޅޭގޮތުން، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ފޮނުއްވާފައިވާ މައްސަލަ ދިރާސާ ކުރުމަށްފަހު، ރައްޔިތުން މަޖިލީހަށް ފޮނުވުމާ ގުޅިގެން އެ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މިގޮތުން ކޮމިޓީން ފާހަގަކޮށްފައިވާ މި މައްސަލަ ދިރާސާ ކުރުމުގަ ދެ ޑޮކިއުމަންޓަކަށް އަލިއަޅުވާލާފައިވާނެ. މި ދެ ޑޮކިއުމަންޓް މި ރިޕޯޓުގެ ތިންވަނަ ނަންބަރުގަ އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރައްވާފައި އެބައޮތް. އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވި ގޮތުގަ ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުން މި މައްސަލަ ދިރާސާ ކުރައްވާ އަދި މި ފަނޑިޔާރާ މެދުގަ ފިޔަވަޅު އެޅުއްވުމުގަ ގާނޫނުގަ ބުނާ ހުރިހާ އިޖުރާއަތްތަކެއް އޭގަވާ ގޮތުގެ މަތިން ފުރިހަމަކޮށްފައިވާ ކަމަށްވެސް ކަނޑައަޅުއްވާފައިވޭ. ވުމާއެކު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 154 ވަނަ މާއްދާގެ ހާގަވާ ގޮތުގެ މަތިން ކްރިމިނަލް ކޯޓުގެ ގާޒީ އަލްއުސްތާޛް ޙުސެން ފާއިޒް ރަޝާދު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމާ ގުޅޭގޮތުން، ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުން ފޮނުވާފައިވާ މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު، ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުގެ ގާނޫނުގަ ބަޔާންކުރާ އިޖުރާއަތުތައް އެ މައްސަލަ ތަހުގީގު ކުރުމުގަ އެ ކޮމިޝަނުން ފުރިހަމަ ކޮށްފައިވާ ކަމަށް ކޮމިޓީއަށް ފެންނާތީ، 2 ޑިސެމްބަރު 2025ގަ ބޭއްވި މި ކޮމިޓީގެ 2025 ވަނަ އަހަރުގެ 55 ވަނަ ބައްދަލުވުމުގަ ހާޒިރުވެ ވޯޓު ދެއްވި ބައިވެރިންގެ، ހާޒިރުވެ ވޯޓު ދެއްވި އެންމެހާ މެމްބަރުންގެ އިއްތިފާގުން ފާސްކޮށްފައިވޭ. ވީމާ، ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 154 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ގޮތުގެ މަތިން ކްރިމިނަލް ކޯޓުގެ ގާޒީ އަލްއުސްތާޛް ޙުސެން ފާއިޒް ރަޝާދު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމާ ގުޅޭގޮތުން ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުން ފޮނުއްވާފައިވާ މައްސަލަޔާމެދު މި ކޮމިޓީން ނިންމި ގޮތުގެ މައްޗަށް ރިއާޔަތް ކުރައްވާ އެ މައްސަލަ މި އިއްޒަތްތެރި މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ނިންމާ ދެއްވުން އެދި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 129 ވަނަ މާއްދާގެ ވާވުގެ ދަށުން މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް އާންމު ކޮމިޓީން ކަނޑައަޅާފަވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމުން އިއްޒަތްތެރި މެމްބަރުން ފުރުސަތު ހުޅުވާ. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު މި ރިޕޯޓުގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގެންފަ ނުވާތީ، މިހާ ހިސާބުން މި ރިޕޯޓުގެ ބަހުސް ނިމުނީ ކަމުގަ ކަނޑައަޅަން. އަދި މިއަދުގެ ވޯޓު ގަޑީގަ މި ރިޕޯޓަށް ވޯޓެއް އޮންނާނެ ވާހަކަ ދަންނަވަމުން މިހާރު އަޅުގަނޑު މިދަނީ 8.7. ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ޖުޑިޝަރީ ކޮމިޓީގެ މުގައްރިރު ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު އަޙްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ރިޕޯޓަކީ 9 ޑިސެމްބަރު 2024ގަ ބޭއްވުނު 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ 58 ވަނަ ޖަލްސާގެ ސަރުކާރުގެ ފަރާތުން ގަމު ދާއިރާގެ މެމްބަރު ޔޫސުފް ނަޝީދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުވުމާ ގުޅިގެން ކޮމިޓީން ބިލް ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވާފައިވަނީ 2 ޑިސެމްބަރު 2024ގަ ބޭއްވި 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ 56 ވަނަ ޖަލްސާގަ. މިއީ ދިވެހިރާއްޖޭގަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރުމަށް، މަސްތުވާތަކެތި ޓްރެފިކް ކުރުމަށް ވިޔަފާރި އިތުރުވެ ފުޅާވެގެން ދާތީ މަސްތުވާތަކެތި ގެންގުޅޭ އަދި ބޭނުންކުރާ މިންވަރު އިތުރުވަމުން ދިޔުމާ، މަސްތުވާތަކެއްޗާ ގުޅޭ ކުށްތައް އިތުރުވަމުން ދާތީ، އެކަންކަން ހުއްޓުވުމަށްޓަކާ ގާނޫނު ތަންފީޒު ކުރާ ފަރާތްތަކަށް ލިބިދޭ ބާރު އިތުރުކުރުމަށާ، މަސްތުވާތަކެއްޗަށް ދެވިހިފާފައިވާ މީހުންނަށް ހަރުދަނާ ގޮތެއްގަ ފަރުވާދީ، ހެޔޮގޮތުގަ މުޖްތަމަޢަށް އަނބުރާ ރުޖޫޢަވުމުގެ ފުރުސަތު ދިނުމަށްޓަކާ، މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގަ ކަނޑައެޅިފައިވާ ނިޒާމް އަންނަނިވި ކަންތައްތައް ހާސިލު ކުރެވޭނެ ފަދަޔަކުން އިސްލާހުކޮށް، އެ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާފައިވާ ބިލެއް. މިގޮތުން އަޅުން މި ރިޕޯޓުގަ މި ގާނޫނަކީ މުހިއްމު ގާނޫނެއްކަމަށް ވާތީ މި ރިޕޯޓުގަ ފާހަގަކޮށްފައިވާ ކަންކަން ހަމަ ތާރީހަށްޓަކާ ނުވަތަ ރެކޯޑަށްޓަކާ ދަންނަވާލާނަން. އެގޮތުން ގާނޫނުގެ ދަށުން ކޮންޓްރޯލް ކޮށްފައިވާ މަސްތުވާ އެއްޗެހި އިތުރަށް އަލަށް ކޮންޓްރޯލް ކުރަން ޖެހޭ މަސްތުވާތަކެތި ކޮންޓްރޯލް ކުރެވޭނެ ނިޒާމެއް ތައާރަފް ކުރުން. މަސްތުވާތަކެއްޗާ ގުޅޭ އިތުރު ކުށަށް އަދަބު ކަނޑައެޅުން. މަސްތުވާތަކެއްޗަށް ދެވިފައިވާ މީހުންނަށް ދެވޭ ފަރުވާގެ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުން. ޑްރަގް ކޯޓު ހިންގުމުގެ އުސޫލުތަކާއި ޑްރަގް ކޯޓުގެ ފަރުވާ ޕްރޮގްރާމާ ގުޅޭ އުސޫލުތައް މުރާޖާ ކުރުން. މަސްތުވާތަކެއްޗާ ގުޅޭ ކުށްތައް ހުއްޓުވުމަށްޓަކާ ގާނޫނު ތަންފީޒު ކުރާ އިދާރާތަކަށް އިތުރު ބާރު ލިބިދިނުން. މިފަދަ މުހިއްމު ކަންކަން މި ބިލް ދިރާސާ ކުރުމުގެ ތެރޭގަ ބިލްގަ ހިމަނާފައިވޭ. ކޮމިޓީން ބިލް ދިރާސާ ކުރި ގޮތް ނަންބަރު 2ގަ ފާހަގަކޮށްފައިވާނެ. އެގޮތުން ދިވެހިރާއްޖޭގަ ކަމާ ގުޅުންހުރި 10 މުއައްސަސާއަކުން މައުލޫމާތު ހޯދާ، އެ މައުލޫމާތުގެ އަލީގަ މި ބިލް ދިރާސާ ކޮށްފައިވާނެ. އަދި މި ރިޕޯޓުގެ ދެވަނަ ނަންބަރުގަ އެ މުއައްސަސާތަކުން ބައިވެރިވެވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރި ބޭފުޅުންގެ ނަންފުޅުތަކާ އެއްޗެހި ފާހަގަކޮށްފައިވާނެ. ވުމާއެކު، ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ކޮމިޓީން ދިރާސާކޮށް، ކޮމިޓީގެ މެމްބަރުންގެ މެދުގަ މަޝްވަރާ ކުރުމަށް ފަހު، 1 ޑިސެމްބަރު 2025ގަ ބޭއްވި މި ކޮމިޓީގެ 2025 ވަނަ އަހަރުގެ 54 ވަނަ ބައްދަލުވުމުގަ ބިލް ކޮމިޓީން ދިރާސާކޮށް އިސްލާހުކޮށްފައިވާ ގޮތަށް ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި އެންމެހާ މެމްބަރުންގެ އިއްތިފާގުން ފާސްކޮށްފައިވޭ. މި ބިލަކީ 2024 ވަނަ އަހަރު މި މަޖިލީހަށް ހުށަހެޅިފައިވާ ބިލެއްކަމަށް ވާތީ، ކޮމިޓީގަ މި މައްސަލަ ދިރާސާ ކުރަމުން ދިޔައިރު، ކޮމިޓީގެ ކުރީގެ އިއްޒަތްތެރި މުގައްރިރު ހުސްނީ މުބާރަކް ދެއްވާފައިވާ އެއްބާރުލުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ހަމައެއާއެކު މި ބިލް ނިންމުމުގަ ޖުޑިޝަރީ ކޮމިޓީގެ އިއްޒަތްތެރި މެމްބަރުން ކޮށްދެއްވާފައިވާ ބުރަ މަސައްކަތަށް ވެސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކު މަޖިލީހުގެ މެޖޯރިޓީ ޕާޓީއާ އެއްކޮށް މައިނޯރިޓީ ޕާޓީ ވެސް މި ބިލް ފާސްކޮށްދެއްވުމުގަ އަދި ދިރާސާ ކުރެއްވުމުގަ ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް ދެއްވާފައި ވާތީ، މަޖިލީހުގެ މައިނޯރިޓީ ޕާޓީއަށް ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ވީމާ، ކޮމިޓީން ފާސްކޮށްފައިވާ ސަރުކާރުގެ ފަރާތުން ގަމު ދާއިރާގެ މެމްބަރު ޔޫސުފް ނަޝީދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ރައްޔިތުން މަޖިލީހުން ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ނިންމާ ދެއްވުން އެދި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 129 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން މި ރިޕޯޓް މި އިއްޒަތްތެރި މަޖިލީހުން ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް އެއްވެސް އިސްލާހެއް ލިބިފައެއް ނުވޭ. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ. ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމަށް ހުށަހެޅުނު ބިލް ދިރާސާކޮށް، ޖުޑިޝަރީ ކޮމިޓީން ނިންމާފަ މިވާ ރިޕޯޓަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރަން. މިއާ އެކީ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ދެތިން ކަމެއް އެބައޮތް. އެއްކަމެއް ގޮތުގަ މި ރިޕޯޓުގެ މަސައްކަތް ޖުޑިޝަރީ ކޮމިޓީން ކުރިއިރު، ކޮމިޓީގެ ހިމެނުނު މެމްބަރެއްގެ ހައިސިއްޔަތުން ހަމަ 20 މީޓިން ޖުޑިޝަރީ ކޮމިޓީން ބާއްވާފަ އޮތް. ޖުމުލަ 20 ގަޑިއިރު މި ބިލް ދިރާސާ ކުރުމުގަ ކޮމިޓީން ހޭދަކޮށްފަ އޮތް. އަޅުގަނޑު މިކަން މި ފާހަގަކޮށްލީ ރައްޔިތުންނާ ގުޅުންހުރި މިފަދަ ބިލްތަކެއް ހަމަ މަޖިލީހަށް ހުށަހެޅުމާއެކީ ހަމަ ހުރެ ފާސްކުރަމުން ދަނީ ނޫންކަން. އަދި މިފަދަ ޓެކްނިކަލް ބިލްތަކުގަ ދިރާސާކޮށް ކަމާ ގުޅުންހުރި އިދާރާތަކުން ހޯދަންޖެހޭ މައުލޫމާތުތައް ހޯދާ އެކަމަށް ވަގުތުތަކެއް ހޭދަކުރެވިފަ ވާކަން ހަމަ ފާހަގަކުރުމުގެ ގޮތުން. އެއާ އެކީގަ އަޅުގަނޑު ހަމަ މީގަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ގާނޫނަށް ގެނެވޭ އިސްލާހުތަކުގެ ތެރެއިން މުހިއްމު ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން ހަމަ އެއްކަމެއް ގޮތުގަ މިހާރު ގާނޫނު އޮތްގޮތުން އަލަށް މި އަންނަ ޕާޓީ ޑްރަގްސް ނުވަތަ މި ޖަދުވަލުތަކުގަ ސީދާ ސްޕެސިފިކްކޮށް ބަޔާން ކޮށްފަ ނެތް ބާވަތްތަކުގެ މަސްތުވާތަކެއްޗާ މެދު ގާނޫނީ ގޮތުން ފިޔަވަޅު އެޅުމުގަ ހުރަސްތަކެއް އެބަހުރި. އެހެންކަމުން އެކަމަށް ހައްލު ލިބޭ ގޮތަށް ވަގުތީ ގޮތުން ޖަދުވަލުގަ އެބައިތައް ހިމަނާ އެއާ މެދު ފިޔަވަޅު އެޅޭ ފަދަ ގޮތަކަށް މި އިސްލާހާ އެކީގަ އެ ބަދަލު އަންނަކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ހަމަ އެއާ އެކީގަ މަސްތުވާތަކެއްޗަށް އަލަށް ހުށަހެޅިގެންދާ ފަރާތްތައް، ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ވަރަށް ޒުވާން އުމުރުގަ މަސްތުވާތަކެތި، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ކަންތައްތައް އޮތްގޮތުން މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހޭ ފަރާތްތައް. މިހާރު ގާނޫނު އޮތްގޮތުން ހަމަ މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތަކަސް މި ނަސޭހަތް ދީފަ ޕްރޮސިކިއުޓަރ ޖެނެރަލަކަށް ނެތް އެ ދައުވާ ނަސޭހަތް ދީ އަނބުރާ ގެނައުމުގެ ފުރުސަތުތައް އެކަން އެގޮތަށް ކުރެވޭކަށެއް. އެހެންނަމަވެސް މިގެނެވޭ އިސްލާހާ އެކީގަ އެފަދަ ފުރުސަތުތައް ލިބިދީގެން ދޭ. ސަބަބަކީ ކުށުގެ ވެއްޓަށް ހުށަހެޅިފަ ނުވާ، އަލަށް ކުށުގެ ވެއްޓަށް ހުށަހެޅިގެން ދާ، ރިޕީޓެޑް އޮފެންޑާސް ތެރޭގަ ނުހިމެނޭ އަލަށް ކުށުގެ ވެއްޓަށް ހުށަހެޅޭ ފަރާތްތައް އަނބުރާ މުޖްތަމަޢަށް ގެނައުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން އެކަން ފަހިވެގެން ދާކަން. ހަމަ އެއާއެކީ ތިންވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރާއްޖެއަށް ޑްރަގް އެތެރެކުރާ ފަރާތްތަކަށް މަރުގެ އަދަބު ކަނޑައެޅިގެން ދާ ގޮތަށް މި ބިލަށް އިސްލާހު ގެނެވިގެން ދާކަން. މީ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ބޭނުންވާ ކަމެއް. ސަބަބަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެންމެ ބޮޑު، އެންމެ ނުރައްކާތެރި ކަމެއް ގޮތުގަ މިއޮތީ މަސްތުވާތަކެތި. މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިގެން އޭގެ ތެރޭގަ މުޖްތަމަޢު ތެރޭގަ ދެންހުރި ކުށްތަކަށް އަރައިގަތުން މިދަނީ. އެހެންކަމުން ދުނިޔޭގެ ކުރިއަރާފައިވާ ގައުމުތަކުގަ، ސިންގަޕޯ ފަދަ ގައުމުތަކުގަ ވެސް އެ ގައުމަށް ޑްރަގް އެތެރެކުރުމާ އެކަންކަމަށް ކެޕިޓަލް ޕަނިޝްމަންޓް، މަރުގެ އަދަބު ދެވޭ ހާލަތްތަކެއް އެބައާދޭ. އެހެންކަމުން މި ގާނޫނަށް ވެސް ގެނެވިގެން މިދާ އިސްލާހުތަކުގެ ތެރޭގަ މަރުގެ އަދަބު ކަނޑައެޅި ދެވޭ ގޮތަށް ޖަދުވަލު އެކެއްގަވާ މަސްތުވާ އެއްޗެއް ރާއްޖެ އެތެރެކުރާ ހާލަތުގަ މަރުގެ އަދަބު ދެވޭ ގޮތަށް ބަޔާންކުރޭ. އެއީ ވަކި އަދަދަކަށްވުރެ އިތުރަށް މަސްތުވާތަކެތި އެތެރެކުރާ ހާލަތުގަ އަދި އެކަން މަރުގެ އަދަބު ކަނޑައެޅިގެން މިދަނީ އެ ޝަރުއީ މަރުހަލާތައް އެއްކޮށް ފުރިހަމަ ކުރެވިގެން ގޮސް، އަދި ސުޕްރީމް ކޯޓުން އެ މައްސަލަ ބަލާ ބެންޗުގެ އިއްތިފާގުން މައްސަލަ ނިންމާ ހާލަތުގަ އެނޫން ހާލަތެއްގަ ބެންޗުގެ ހިމެނޭ އެއް ފަނޑިޔާރު ރައުޔު ތަފާތުވާ ހާލަތުގަ ވިޔަސް އިއްތިފާގުން ނުނިމޭ ކަމަށް ވާނަމަ، އުމުރު ދުވަހުގެ ޖަލު ހުކުމަކަށް ބަދަލުވެގެން ދާގޮތަށް ގާނޫނުގަ ހިމެނިފައި އޮތުން އެ ރަނގަޅު ބަދަލެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ހަމަ އެއާ އެކީގަ މި މަސްތުވާތަކެތީގެ އުމުރު ދުވަހުގެ ޖަލު ހުކުމް ކަނޑައެޅޭ ކުށެއް ކޮށްފި މީހަކަށް އަދަބު ލުއިކޮށްދިނުމު ނުވަތަ މާފް ދިނުމުގެ ފުރުސަތު ލިބި ނުދެވޭ ގޮތަށް ގާނޫނަށް މިގެނެވޭ ބަދަލަކީ ވެސް އަޅުމެންގެ މުޖުތަމަޢުގަ މި ކުށަށް އަރައިގަންނަ އޮތް ގަތުމަށް ޖެހިލުން ވާނެ ނުވަތަ މި މަސްތުވާތަކެތި އެތެރެކުރުން މިކަން ހުއްޓުވުމަށް ހަމަ ވަރަށް މުހިއްމު ބަދަލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ވީމާ ޖުމުލަ ގޮތެއްގަ މި ގާނޫނަށް މިގެނެވޭ އިސްލާހުގެ ސަބަބުން މުޖުތަމަޢު ތެރޭގަ މިހިރަ ކުށްތަކަށް އަރައިގަތުމާ، މުޖުތަމަޢު ތެރޭގަ މަސްތުވާތަކެތީގެ ހައްލު ހަމަ ޔަގީނުން ވެސް މި ސަރުކާރުން މި މަސްތުވާތަކެތި ރާއްޖެ އެތެރެވުމަށް ހައްލު ހޯދާނެކަން ސަރުކާރުގެ އެއަށް ހަމަ އެއްވެސް ވަރަކަށް ފުރުސަތެއް ނުދީ ޒީރޯ ޓޮލަރެންސްގަ އެކަމަށް ކޭޓާ ކުރާނެކަން ވަރަށް ސާފުކޮށް އެނގެންދޭ މި ގާނޫނަށް މިގެނެވޭ ބަދަލުތަކާއެކީ. އެހެންކަމުން މި ބަދަލުތަކަށް ހަމަ ފުރިހަމަ ތާއީދު ކުރާ ކަމުގަ ދަންނަވަމުން ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިތުރު އެއްވެސް ބޭފުޅަކު ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވަން އެދިވަޑައިގެންފަ ނެތީމަ، މި ރިޕޯޓުގެ ބަހުސް ވެސް ނިމުމަކަށް ގެންނާނަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ގަމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔޫސުފް ނަޝީދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުމެން މިހާރު މި ތިބީ އަސްލު އަޅުމެންގެ މި ދައުރު ނިމުނީމަވެސް އަނެއްކާ ދައުރު އިތުރަށް ދަންމާލައިގެން މަސައްކަތުގަ މި ތިބީ. އެހެން ތިބި ވަގުތެއްގަ އަޅުގަނޑު މި ދަންނަވަނީ މިއަދުގެ އެޖެންޑާގަ ހުރި ހުރިހާ މަސައްކަތެއް މިއަދު ވޯޓާ ހަމަޔަށް ދިޔާމަ، ދެން އަނެއްކާ އިތުރަށް މެދުކަނޑާލާފަ ވަގުތު ނެގުމުގެ ބަދަލުގަ މިހާރު ހަމަ މިދާ ގޮތަށް ގޮސް ވޯޓަށް ދަންނަވާލާފަ ނިންމާލީމަ އަޅުގަނޑުމެންގެ މަސައްކަތަށް ވެސް އަދި ވަގުތަށް ވެސް އިތުރަށް ރަނގަޅުވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވަން އަޅުގަނޑު މިއަދު މި ނިންމާލާނީ ވޯޓް ނަގާފަ. އެހެންވީމަ ވޯޓް ރަނގަބީލު ޖައްސަވާދެއްވުމަށް އަޅުގަނޑު އިދާރީ މޭޒުގަ ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްދެއްވުން އެދެން. މިއަދު ޖުމްލަ އަށް ވޯޓަކަށް ދަންނަވާލަން އެބައޮތް. އެހެން ފުރަތަމަ ވޯޓުން ފަށައިގަންނާނަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 މާއްދާގެ ދާލްގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން ހާޝިމައިޓް ކިންގްޑަމް އޮފް ޖޯޑަންއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހާ މީނާޒް ޑޮކްޓަރ ހާލާ ހަމީދު ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 64، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 63، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 63، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން، ހާޝިމައިޓް ކިންގްޑަމް އޮފް ޖޯޑަންއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހާ މީނާޒް ޑޮކްޓަރ ހާލާ ހަމީދު އައްޔަން ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 މާއްދާގެ ދާލްގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ސްޓޭޓް އޮފް ޕެލެސްޓީންއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ނޫނު ހޮޅުދޫ އިރަމާގެ ޑޮކްޓަރ އިބްރާހިމް ޒުހުރީ ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 64، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 62، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 62، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން، ސްޓޭޓް އޮފް ޕެލެސްޓައިންއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ނޫނު ހޮޅުދޫ އިރަމާގެ ޑޮކްޓަރ އިބްރާހިމް ޒުހުރީ ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 މާއްދާގެ ދާލްގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން ޖަޕާނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރުކަމަށް ގާފް ހާފްސީ އަލްފާޟިލް އަޙްމަދު މަހުލޫފް ހަމަޖެއްސެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 64، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 60، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 60، ފާސްވުމަށް ބޭނުންވާ އަދަދު 31. އެހެންކަމުން، ޖަޕާނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރުކަމަށް ގާފް ހާފްސީ އަލްފާޟިލް އަޙްމަދު މަހުލޫފް ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސިނާން ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ދިރާސާކޮށް، އިޤްތިޞާދީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 65، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 64، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 64، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދު ހުށަހަޅުއްވާފައިވާ ޒަކާތުގެ ބިލު ދިރާސާކޮށް އިޖްތިމާޢީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 65. މިހާރު މަޖިލީހުގަ ހަތަރު ދައުރު ހޭދަ ކުރައްވަމުން ގެންދަވާ އިއްޒަތްތެރި މެމްބަރުންނަށް މަޖިލީހުގެ ގަވާއިދު ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވަން ވާނެ. މަޖިލީހުގެ ރިޔާސަތުން ވާހަކަ ދައްކަމުންދާ ގަޑީގަ މަޖިލީހުގެ މެމްބަރުން މަޖިލީހުގެ ތަޅުމުގަ ވާހަކަފުޅު ދެއްކެވުމަކީ އެއީ މަޖިލިސް ގަވާއިދު ހުއްދަ ކުރާ ކަމެއް ނޫން. އަދި އަމުދުން ވޯޓުގެ ނަތީޖާ އިޢުލާނު ކުރަމުންދާ ގަޑީގަ އެގޮތަށް ވާހަކަފުޅު ދެއްކެވީމަ، އެއީ އެއްގޮތަކަށް ވެސް ބަލައިގަނެވޭ ކަމެއް ނޫން ކަމުގަ ދަންނަވަމުން، ވޯޓުގެ ނަތީޖާ އަޅުގަނޑު ދަންނަވާލާނަން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 65، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 63. ނުފެންނަ ކަމަށް ވޯޓު ދޭ މެމްބަރުންގެ އަދަދު ނެތް. ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދޭ މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 63. ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 23 ވަނަ މާއްދާގެ ޅަވިޔަންޏާ 30 ވަނަ މާއްދާގެ ހާޔަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހު ދިރާސާކޮށް އާންމު ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93. ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 65. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 62. ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 62. ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން މި އިސްލާހުތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން ކްރިމިނަލް ކޯޓުގެ ގާޒީ އަލްއުސްތާޛު ޙުސައިން ފާއިޒު ރަޝާދު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 65، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 56، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 64، ފާސްވުމަށް ބޭނުންވާ އަދަދު 43. އެހެންކަމުން އަލްއުސްތާޛު ޙުސައިން ފާއިޒު ރަޝާދު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިވެއްޖެ. މިހާރު މި ދަންނަވާލަނީ މިއަދުގެ އެންމެ ފަހު ވޯޓަށް، އެއީ އަށްވަނަ ވޯޓު. ސަރުކާރުގެ ފަރާތުން ގަމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔޫސުފް ނަޝީދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 17/2011 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، ޖުޑިޝަރީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 66، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 65، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 65، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދަކީ އަޅުމެން ޗުއްޓީއަށް ފަހު، އަޅުމެން ޗުއްޓީ ގަވާއިދު، މަޖިލީހުގެ ގަވާއިދު އޮންނަ ގޮތުން ޑިސެމްބަރު މަހު އެކުން ފެށިގެން އަޅުމެން ޗުއްޓީ ވާނެ. އެހެން ނަމަވެސް ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތައް ހުރުމާ އެކީގަ އަބަދުވެސް މި 20 ވަނަ މަޖިލިސް ފެށުނީއްސުރެ މި ގެންގުޅޭ އުސޫލަކީ، ސަރުކާރު ހިންގުމަށް ނުވަތަ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް މުހިއްމު ބިލެއް މަޖިލީހުގަ އޮތިއްޔާ ޗުއްޓީ އަދި ދާން ގަވާއިދުގަ އޮތަސް ޗުއްޓީއަށް ނުގޮސް އެކަމެއް ނިންމާފަ ދާ ވިސްނުމެއް އަޅުމެން މި ގެންގުޅެނީ. އެގޮތުން މިއަދާ ހަމަޔަށް އައިއިރު، އަޅުމެން ދައުރު ދަންމާލި މުހިއްމު ބިލްތަކުގެ މަސައްކަތް މިއަދާ ހަމަޔަށް އައިއިރު ނިމިއްޖެ. އެހެންވީމަ އަޅުގަނޑު ގަސްތުކުރަނީ މިއަދުން ފެށިގެން އަޅުމެން ޗުއްޓީއަށް ދާން. ޗުއްޓީއަށް ދާން މަޖިލިސް ނިންމާލުމުގެ ކުރިން ރައްޔިތުންގެ މަޖިލީހުގެ މި ނިމިދާ ދައުރުގެ މަސައްކަތްތަކުގެ މައްޗަށް ކޮންމެސް ވަރަކަށް އެއްޗެއް ދަންނަވާލަން ގަސްތުކުރަން. ރައްޔިތުންގެ މަޖިލީހުގެ މިއަހަރުގެ ތިންވަނަ ދައުރުގެ މަސައްކަތަށް ބަލާއިރު، މި ދައުރުގަ މަޖިލީހުގެ ޖުމްލަ 28 ޖަލްސާ ބޭއްވިފަ އެބައޮތް. އަދި މަޖިލީހުގެ ޖަލްސާތަކުގެ ގާތްގަނޑަކަށް 64 ގަޑިއިރު ހޭދަކުރެވިފަވޭ. ހަމަ އެހެންމެ މަޖިލީހުގެ ކޮމިޓީތަކުގެ ޖުމްލަ 142 ބައްދަލުވުން ބޭއްވިފައިވާއިރު، ގާތްގަނޑަކަށް 120 ގަޑިއިރު އެ ބައްދަލުވުންތަކަށް ހޭދަކުރެވިފަވޭ. ރައްޔިތުންގެ މަޖިލީހުގެ މިދައުރުގެ މަސައްކަތްތަކަށް ބަލާއިރު، މިދައުރުގަ 15 ބިލެއް މަޖިލީހުން ވަނީ ފާސްކުރައްވާފަ. އޭގެ ތެރޭގަ ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ދިވެހިރާއްޖޭގެ މަތީ ތައުލީމާ ތަމްރީނު ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ޓްރޭޑް މާކްގެ ބިލާ، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ޖަނަވާރު ގެންގުޅުމާ ޖަނަވާރުގެ ރައްކާތެރިކަމުގެ ބިލާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއަށް ގެނެވުނު އިސްލާހާ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ދައުލަތުގެ ފިސްކަލް ޒިންމާގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮށްފައިވާ މީހަކަށް ދޭންޖެހޭ ރައްކާތެރިކަމާ އިނާޔަތްތަކާ ބެހޭ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ޒަކާތުގެ ބިލާ މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް ގެނެވުނު އިސްލާހު އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި މީގެ އިތުރުން އީ-ޕެޓިޝަންގެ ނިޒާމް ތައާރަފް ކުރުމަށްޓަކާ މަޖިލީހުގެ ގަވާއިދަށް ގެނެވުނު އިސްލާހު އަޅުގަނޑު ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން. މި ދައުރުގަ މަޖިލީހުގެ ޖަލްސާގަ ޖުމްލަ 29 ސުވާލު ވަޒީރުންނާ ކުރެވިފައިވޭ. އަދި މަޖިލީހަށް ހުށަހެޅުނު މައްސަލަތަކުގެ ތެރެއިން ސަރުކާރުން ހުށަހެޅުއްވި 16 މައްސަލަޔާ މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހެޅި ނުވަ މައްސަލަ މިވަނީ ނިމިފަ. އަދި ސިވިލް ސޮސައިޓީ ޕާލަމެންޓްރީ ފޯރަމްއާ ސްކޫލް، މަދަރުސާ، ކޮލެޖް އަދި ޔުނިވަރސިޓީ ދަރިވަރުން ހިމެނޭ ގޮތަށް 19 ސްކޫލަކާ ދެ ކޮލެޖާ އެއް ޔުނިވަރސިޓީއެއްގެ ފަރާތުން 3238 ދަރިވަރުންނާ 179 މުދައްރިސުން ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއަށް ޒިޔާރަތްކޮށްފައިވޭ. މީގެ ތެރޭގަ އަތޮޅުތަކުގެ ފަސް ސްކޫލް ހިމެނޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ޕްރެކްޓިސް ޕާލަމެންޓް ސީރީޒާ ލިޓްލް ލެޖިސްލޭޓަ ޕްރޮގްރާމްގެ ދަށުން ސާނަވީ ސްކޫލްގެ ސެމިނާރެއް ޕާލަމެންޓްރީ އެޑިއުކޭޝަން ޕްރޮގްރާމްގެ ގޮތުގަ ބޭއްވިފައިވޭ. އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތަކުގަ ތިޔަ ދެއްވާ އެއްބާރުލުމާ، ތިޔަ ކޮށްދެއްވާ ބުރަ މަސައްކަތް އަޅުގަނޑު ނުހަނު އިޚްލާޞްތެރިކަމާއެކީގަ ފާހަގަކޮށް، ތިޔަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުމެން މި ފަށާ ޗުއްޓީ ވެގެންދާނީ އަޅުމެންނާ އަޅުމެންގެ އާއިލާތަކަށާ ވަރަށް އާއިލާތަކަށް ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތަކަށޭ. މި ޗުއްޓީގެ ބޭނުން ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ހެޔޮ ގޮތުގަ ހިއްޕަވާނެ ކަމާ މެދުގަ އަޅުގަނޑު ހިތުގަ އެއްވެސް ސުވާލެއް ޝައްކެއް ނެތް. ހަމަ އެއާ އެކީގަ ދަންނަވާލަން ބޭނުންވަނީ މި ޗުއްޓީ ނިންމުމަށް ފަހު ދެން އަނެއްކާ އަޅުމެން އަލުން އެނބުރި މަސައްކަތަށް އަންނައިރު، ތިޔަ ބޭފުޅުން ވަޑައިގަންނަވާނީ އާ ވިސްނުންތަކާ، އާ ޚިޔާލުތަކާ އެކީ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަމޭ. އަދި އެ އާ ވިސްނުންތަކާ އާ ޚިޔާލުތަކުގެ ބޭނުންފުޅު ކުރައްވައިގެން، 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ ނަތީޖާ ނެރެދެވުމަށްޓަކާ އުފެއްދުންތެރި ބިނާކުރަނިވި މަސައްކަތްތަކެއް ކޮށްދެއްވާނެ ކަމާ މެދުވެސް އަޅުގަނޑު ޔަގީން ކުރަން. އަޅުގަނޑު އެދެނީ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހަކީ އެކުވެރިކަމާ އެއްބައިވަންތަކަމާ އެކީގަ ސިޔާސީ ފިކުރަކަށް ބެލުމެއް ނެތި ގައުމީ މަސްލަހަތު އިސްކޮށްގެން ކުރިއަށްދާ މަޖިލީހެއްގެ ގޮތުގަ އަބަދުވެސް ދެމިއޮތުން. އެމަގަށް މަސައްކަތް ކުރުމުގަ ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނަށް ދޭންޖެހޭ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން ރިޔާސަތުން ދެމުން ގެންދާނެ ކަމުގެ ޔަގީންކަން ތިޔަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް އަރުވަން. އަދިވެސް އެއްފަހަރު ތިޔަ ބޭފުޅުންގެ މަސައްކަތަށް، ތިޔަ ބޭފުޅުން ތިޔަ ބަހައްޓަވާ ޝައުގުވެރިކަމަށް، ތިޔަ ބޭފުޅުން ތިޔަ ހޭދަކުރައްވާ ވަގުތަށް، ތިޔަ ބޭފުޅުންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަމާއެކީގަ ތިޔަ ނެރެދެއްވާ ނަތީޖާތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަމުން، އުފާވެރި ޗުއްޓީއަކަށް ތިޔަ ބޭފުޅުންނަށް އެދެމުން، ދިވެހީންގެ ރާއްޖޭގަ ތިޔަ އިއްޒަތްތެރި މެމްބަރުން ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތަށް ހިފެހެއްޓުމެއް ނެތި ޝުކުރު ދަންނަވަމުން، ދިވެހީންގެ ރާއްޖެ ބިނާކޮށްދެވުމުގަ ތިޔަ ކުރައްވާ އިޚްލާޞްތެރި މަސައްކަތަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަމުން، މި ދައުރުގެ ފަހު ޖަލްސާ މިއަދު މިހާ ހިސާބުން ނިންމާލަން. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.